Ghost Story ပေါ် Channel Go တခင်အပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းဝင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့လေပြတ်ကျုံးဆောင်ဆိုတဲ့စိတ်ဝင်စားပွဲရာဇာတ်လမ်းအစဆုံးကိုထောင်းဝင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇာတ်လမ်းကြောင်းရမစတဲ့ခင်မှာကျမတို့ရဲ့ Channel ကို Subscribe နဲ့တူဘေးနားခေါလောင်းလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆိုရင်တော့ဆက်လိုက်ပါတော့မယ်။ကျမတော့ခိုင်ပါရှင်။အချိန်ကာလမှာ1948ခုနှစ်နောက်ပိုင်းကာလဖြစ်ပြီးအောင်အဲ့ဒီအချိန်ကာလမတိုင်ခင်ကိုလိုနီနယ်ချဲ့ခင်မမလွမြောက်ကြသေးတဲ့1900ပြည့်နှစ်နောက်ပိုင်းကာလတွေမှာပင်လယ်ကမ်းခြေမှာရွာကြီးရွာငယ်တွေရှိနေကြပြီဖြစ်ပြီးဗိုလ်ကလေးမျိုးအောက်ပိုင်းဒေသတွေမှာဆိုရင်တော့လူနေအိမ်ခြေတိတ်မများတဲ့ရွာကြီးရွာငယ်တချို့လောက်သာရှိသေးတော့လေပင်လယ်ပိုင်းဒေသတွေမှာတော့အိမ်ခြေပေါင်း300ခန့်သာရှိတဲ့ရွာကြီးတွေပေါ်ပေါက်ခင်းနေပြီအဲ့ဒီရွာတွေမှာကရုံကနေရွာ၊အေယာရွာနဲ့ဖာဝင်မြစ်အရှိတ်ကမ်းမှာရှိတဲ့အမာရွာတို့ပင်ဖြစ်ကြသည်။ကရုံကနေရွာအပိုင်းတွင်းမှာလည်းကြီးပါအတော်များများပါဝင်နေ။အဲဒီရွာတွေထဲမှာဆိုရင်တော့ကိုတောင်ကျွန်းမြောက်ဖက်မှာရှိတဲ့ထော်ပိုင်ချောင်းကြီးကလည်းအပါဝင်ဖြစ်လေတယ်။ထော်ပိုင်ချောင်းကြီးမှာရှေးခါကတော့ကနဆိုတတော်ကြီးတွေဖုံးလန်းထားတဲ့ပင်လယ်ကမ်းခြေဒေသပင်ဖြစ်တယ်။ရှေးခါကလူနေထိုင်ခြင်းမရှိတော့လေကရုံအေယာအမာရွာစတဲ့နေရာတွေမှာဆိုရင်တော့လူနေထိုင်ခြင်းတွေများပြားလာပြီးစီးပွားရေးသမားတွေအခြေဆိုင်လာတဲ့အခါမှာအနည်းပတ်ဝန်းကျင်တဝိုင်းမှာရှိကြတဲ့ရွာလေးတွေမှာလေတစားနဲ့တစားတိုးတက်စီကားလာရတော့တယ်။အဲ့ဒီရွာတွေမှာဆိုရင်တော့ထော်ပိုင်ချောင်းကျေးတွဲမှာရှိကြတဲ့မြပကူရွာ၊ထိယာလီရွာနဲ့လမူတန်းရွာတို့လည်းပါဝင်ဖြစ်တဲ့အဲ့ဒီရွာသုံးရွာမှာဆိုရင်ထော်ပိုင်ကျေးချောင်းတွဲမှာအစင်တိုင်းတည်ရှိနေတဲ့ရွာတွေဖြစ်တယ်။မြဘကူရွာနဲ့လမူတန်းရွာတို့မှာဆိုရင်လူမျိုးပေါင်းစုံတို့နေထိုင်ကြတော့လေထိယာလီရွာမှာတိရွာလုံးကတော့ကရင်လူမျိုးတွေသာစုဝေးပြီးတော့နေထိုင်နေ။ချောင်းရိုးတိုင်းတည်ထားတဲ့ရွာဖြစ်တဲ့အတွက်ကြောင့်တိရွာနဲ့တိရွာဆက်နေတကယ်တော့ရှိတယ်။အဲ့ဒီရွာတော့ရွာမှာဆိုရင်တော့မြဘကူရွာကတော့အင်ဂျီအများဆုံးရှိတဲ့ရွာဖြစ်တယ်။အင်ဂျီတရာနေပါရှိပြီးတကြီးအုပ်ချုပ်တဲ့ရွာဖြစ်တယ်။ထိယာလီရွာနဲ့လမူတန်းရွာနှစ်ရွာကတော့အင်ဂျီ50-60လောက်သာရှိတဲ့အတွက်ရွာကောင်းတအုပ်ကစီမံအုပ်ချုပ်ကြလေးတယ်အဲ့ဒီရွာများမှာနေထိုင်ကြတဲ့သူတွေမှာတန်းကားရှာဖွေတဲ့အလုံနဲ့အတမူဝမ်းကြောင်းပြူကြတယ်တချို့ကလည်းရွာထဲနေတဲ့နေရာတွေမှာမြေခွက်တွေပေါ်ပြီးတော့ဝမ်းစာရစေဖို့အတွက်စပားဆိုင်ပြူကြလေးတယ်မိမောင်တို့မိသားစုကမြဘကူရွာမှာအခြေချနေထိုင်ကြတဲ့သူတွေဖြစ်တယ်သူတို့မိသားစုမှာဆိုရင်မိခင်ဖခင်တို့ဖြစ်တဲ့ဥပရှင်နဲ့ဒေါ်ကျင်မီတို့ပြင်တားနေရောက်ရှိလေတယ်မိမောင်က25နှစ်ခန့်ရှိပြီးညီဖြစ်သူရေမောင်ကတော့18နှစ်ခန့်သာရှိပေသေးတယ်။မိမောင်တို့နေတဲ့ရွာမှာတောနဲ့တော်လကောင်မြေချောင်းနေတဲ့တော်လကောင်ပင်လယ်ပြင်နဲ့တော်လကောင်နေတဲ့အတွက်တာငါပေါ်များလာတယ်။တောရီထဲမှာဆက်တရေတော်ဝက်စားတဲ့တော်တရိတ်ဆန်တွေပေါ်လာတယ်။အမဲလိုက်သူတွေကဝေးဝေးမသားစီလိုပဲနဲ့အဲ့ဒီအနေတဝိုက်မှာလိုက်လံရှာဖွေရုံနဲ့တာကောင်တွေကိုရနိုင်ပြီ။ထို့သူမြေချောင်းတွေအတွင်းမှာတာငါရှာရင်လည်းလုပ်ငန်းမရှာပြီးငွေကြေးတတ်နိုင်တဲ့သူတွေကကတူလေးဆက်ကလေးတွေနဲ့ပင်လယ်ပြင်ထွက်ပြီးတော့ငါးပစုံဖန်စီခြင်းဆန္နာထောင်ခြင်းဂါးပေါင်ထောင်ခြင်းစားတဲ့အလုပ်ပိရအတွက်လေတစင်းနဲ့လာရောက်ကြရာနေဝင်ချိန်ဤတော့လဘပင်မြစ်စိတ်ကံတို့ရောက်လာကြလေတယ်ဒီနေရာရောက်တော့ချောင်းပါဝါတစ်ခုထိတ်မှထိုင်းလန်းပွဲကောင်းတဲ့မြင်ကွင်းတစ်ခုကိုတွေ့ကြတယ်လေပေပိုင်းမှာခတ်တက်ခတ်နေတဲ့ရေမောင်ကအကူဟူမလို့အတန်ပြူရတဲ့အတွက်လေဝဲလယ်မှာပိုက်ပေါက်တွေကိုခြေပြစ်ဖာနေတဲ့နေမောင်ကမော်ကြည့်လိုက်တယ်ပါလေကွာဟိုဟိုကမ်းပေါ်မှာကိုရေမောင်ကဆက်မပြောတဲ့အတွက်နေမောင်ကလုံလဆာလုတ်ကိုရက်ပြီးတော့သူကြည့်နေတဲ့ကမ်းဘက်ကိုလှမ်းပြီးတော့ကြည့်လိုက်တယ်။မြေကွေးကတော့မကောင်းလားပဲ။ချောင်းကန်ဆက်ထိတ်လမူတော်ရီရှင်းနေတဲ့နေရာမှာလူဦးကောင်းပြက်နှလုံးကိုဝချုံနဲ့ထိုးထောင်ထားခြင်းဖြစ်လေတယ်။နေဝင်ချိန်ရောက်နေပြီဖြစ်တော့လေအလင်းရောင်တချို့ကကြံနေပြီတည်းရောမြေကွေးကကောင်းစွာမြင်နေရတဲ့ခေါင်းပြက်တွေမှာယောက်ျားဦးကောင်းတလုံးမိန်းမဦးကောင်းတလုံးဖြစ်တယ်။မြေဖက်ကိုမျက်နှာလှည့်ထားတဲ့အတွက်ကြောင့်ကြောက်စရာကောင်းတဲ့၎င်းတို့ရဲ့မျက်နှာတွေကိုဝိုးတဝါလှမ်းပြီးတော့မြင်နေရလေတယ်။အဲဒီနေရာရောက်တော့ရင်မောင်ကခတ်တက်ကိုအရှိန်ရှော့ချလိုက်တဲ့တောင်းချမ်းသူတွေတက်သွားတာဖြစ်လိမ့်မယ်။ဟုတ်မှာပေါ့ကွာ။ညီရအနေနဲ့စေမကောင်းစရာကောင်းလိုက်တာ။အဲ့ဒါထက်အခုညာဘဝင်းပိတ်တော့မှဒီတောင်ထိမှမဟုတ်လားကို။ဟုတ်တယ်။ဒီနေရာပိတ်ရင်တော့အချောင်းလန့်ခံရအောင်တော့မှာပဲ။တခြားနေရာကိုရွှေ့ပြီးတော့ပိတ်လို့ဖြစ်ဘူးလားကိုရဲ့။ရှိလုံငန်းလုပ်တယ်ဆိုတာဘာလို့ဖဲလို့လို့သူ့ကောင်နဲ့သူ့နေရာနဲ့သူလောက်ရတယ်ကွာနေရာပြောင်းလို့မရဘူး
เนี่ยเปล่ายังงับโซนามยาจับผู้เอริสกาจารอเยมังะทเวทูดูทำแบบเบลเวเน่กำเปียนนั่งใส่ทารีเนียเน่มันนิมวยตั้งใจเนียมาลีกเวงแกไปไล่จีเชิงะนิมวยยี่เดียวเชิงอย่างนี้วีว่าได้เนี่ยใส่ทารีอุกังนั่งเนี่ยไม่มาอุกังทำมาสเวนิมาลีได้ไล่ได้มาตะลุลุตะลุลเลนเชนิจารีดี เชต้าอุยลาซานเพื่อสีลาซอยเพื่อสีสัตย์ยาสันยาโตโกเชต้าอุยลุตัมเมเตไอลุเพื่อเรื่อยๆนิเวนเจียวจานเอเยสต์ตัววิวิแกนเจดชามาชีเดลามูโดบิวทราอุตอริมาสวยโนเบอแองงีแตนวิเดียนาเนอสัมผัสปอทลารีทูดูตั้งใจจะชามาดีดูแตนไลค์แตนวิจานารีนี่เอเบียมามานี่แตนี่เยลิกาเชต้าแคนิโรตพิวบิวเนตไดแคนารีเชต้าอุลีไดนารีนี่เอเบีย ช่างเย็บยูนิบอมาไล่จากควอลิตี้ทาร์เร่ในมานุ่งยีโกเนียการ์โอชิมะได้เข็งอาบีปวยแล้วน่าแดนซ์ไปเชียงยูเทนริโกพิลล์ในจารีปวยไปได้ลงเงามาตามเดียนเจจิริโกอเลียไลไปเชนเซตุเน่ไปทาร์เจนพิยาไปซิริโกโนเนโตมิโยบิมากาแกนจิปะโกเตตัวในยาริโกเชนโตเยเชวินเน่ใส่ปีรอไปจารีไอ้หลงเลวยามาโรยีโกเนียไปส่งตะเพ็ดเชสิโกเนียควอลิตี้ลงจารี กรรมการเจ้าอุกังเพียรนั่งลงใส่ทารีเนียมาชาวว่าไปและนายยินในนี้ด้วยมาป่าวเวนีดีชอบดูบัวและเสมาพีบีเชื่อมาชาวชินีปีรอนับเพียรส่งเวสวยเลยไปดูจี้แค่นี้ดีอาณาจักรมูลานิยาฮามาบีและนายยินใส่ผู้ดูแลจี้ลีโรรีมาจากต่างรูปีเอรินียาเป็นกุรอนิมาง่าเวตาวเวยูปีรอนลบียารีตัวฮะดาร์ลากรูกันบีเอริชะอุดูเชริโกแทนปีรอนกามาอุตตัวรี กำเพียรดีใส่ทารีได้มาเอรินียาอันนี้มาเวชีเดเอรินียาอยากไปรอมอจิโร่ชอบเพียรเสียงยาแต่แข็งทารีด้วยอุกังเพียรนั่งลงเย็บยานาริกาเจ้าเสียกาลาปีดีนั่งลงนี่อยากไปงูพิวทันีปีโร่ภาษาฮันนี่ได้ด้วยชาดไม่ได้ทราบเพียงงูทันีทีไม่มากามาสเปนุยาเล่แต่ช่วยดีส่วนเป็นนี่ปีแต่ช่วยลีได้ได้ด้วยตะลุลุตะลุลุเพียงนี้ดีเอรินียาอยากจอดนิมังะอปอดจะทำมอจิไลจี มองจากผิวหนีเลยใช่ไหมอุกังเพียรนั่งลงอ่ะตู้จีบีรอกงูจีนี่จะเกิดตัวเช่นนี้ปัทมาโรที่แรกไม่ตัวอ่ะปอถ้าเป็นแม่เลยไอ้ลูกเกิดตัวที่แรกนี่ไม่สวยเนาะเอาลูกบีรอกมาบอกเพนี่เนี่ยสิจิวตาเลยบีรอกแล้วเสียชีดาริวตาสับบีรอกลงในไลน์ตัวนี้ไอ้ลูกสับบีรอกลงในตัวเลยสิการรถตีบีรอกมาพียงบีอามาอีแต่นี่เด็ดดอดด้วยมาเซตันลูลูยิ่งอยู่แต่ลูลูอัตานุยาลีดูแต่นี่เนี่ยยอดทรีบีรอกจานียารี นิมังอารมณ์จางยุ่งทับไปเนื้อเทช่างเนื้อโดเรตัวนั้นนี่ถูกเชิดด้วยแต่ยังทับไปด้วยเนี่ยมาจากขณะด้วยจังปุริดีอาณาจักรทุเรทุดูเซนซามนี่เราไปเนี่ยมันนิมวยมาทางนั้นเลยอุกังเปียจินนั่งลงกุลเลมจีเราไปเนี่ยมันไม่เล่าเสียงเชียร์เราดูด้าอายุสายปีรอบอยู่ลงนี่ดีเชิดอะไรเชียร์เราเนี่ยกูเนี่ยสโลและนายยังใส่เชียร์เราดูปีตัวจารีวีเอรีตัวจักรเลยดึงอุปยันสลายตัวเนี่ยกูเนี่ยเลยได้กุปยันเราเชียร์ทับไปเนี่ยยันได้สับอยู่ลงจีวี จีเย่โตแดงลีโตแดงนุยาเล่อดอเวนใจลังลาเร่ยาวกันเชียวลาบีพิเดจวนลาเซียทวดเดลายาวงาเชื่อว่าติดต่อจีรีอปวานีปอทว่าสามพิลาจีบีติดต่อรีอปอโตลลลจุดจอมชีทีเวเน่ตะเป็นโจตะเป็นจารียานีทุเลนิยาเรตวเล่ยี่เย่เบียนเนลลาบีอปอโตกว่าจะเลี้ยงนุยาจานีลีดียี่เย่เบียนปอโตจานีเรลี้ยงยามะงวยหิงวยสะดุยพิเศษทารานีตูพิโร ยูเนี่ยนี่เดตามเงินพอตัวจ้าหนี่เดเลี้ยงนุยารู้อตานยูเรอพิวมาตียาวเย็บบาเงินพอตัวช่วยเจงวิเจริตเซนทัดเกตัวเบตุลาปีโรรีหลายอย่างจ้าเซนลาเรตามเงินพอมาชินิจารีใจตัวเนี่ยมาหนิจารีงับเพียงเนี่ยคะแนนยาวสนุมาโฮมาทีมาตัวลานิจารีเอริมยังกวงารู้ที่เอเดจ้าชีเดเป็นเลยไปเนี่ยนี่เดติดตามมาเนี่ยเซนลลูมยังด้วยนิยารีไม่ยูน่าเนี่ยชูเกนุยเวนพิปีโรรี เชิดลาวิพิเดด้วยนิมานุเลอเลอาตัวจาวิพิเดด้วยจ้าเลยเจ้ากูใส่ทารีเช่นใดจะใช้สีมาชีทาบีมีเกมเพียรตัวเทไปได้เจ้าทำไมเห็นไม่กูซาตาวยังเปลี่ยนใจเลยดิเจ้าตัวยาริมาในใจตัวริมามิวมาริโลมองไปที่ยิ่งซาซาตาวเล็กไม่ใช่จ้าวิเอริเจนี่กูเนี่ยกำเพียรหลังนั่งงูจีบีรอบย้อนในใจเลยดิอ๋อเปลี่ยนไม่ใช่เปลี่ยนชาติแต่นี่เด็กต่างใจตัวริเวกว่า เขาเดี๋ยวเนาะแต่ยังตะเบ็ดอยู่อ่ะลูกตั้งใจมาตั้งเลยไหมได้ไหมก็เพียบอยู่อ่ะคุณลูกยังยังสั่นๆลูกอยากทำมันเข้าผู้ถ้าเล่าเขาด่าเว้ยแต่ว่าแล้วในชีจ้าพี่เราใส่ท้าเรียเลยยุ่งมาจ้าเราแต่ยังตะเบ็ดอยู่แถวปู่พี่เราเจ้าเสียกลางนาเลยแต่ว่าแล้วในชีเดียสวยไหมลุงยังอาเต็มชีบ่าว
along the name Suno, Drogo Piantaluyanine. Shimanga, Lunga Luye Bibi Ada the Obiolidi. The near of Pitsin Pilama Pogua. Throtamesani Semavi, Yasia Adom Yalari. Chasine do theatre, the Gains Audrey, Town Tire Mioha, Pubine Tau de Rima, Lamu de Mary Panari. Nimangaro, Linabego Yalari, the Buildi Met Lango Lang Lady. Every now ye say Birok Nabitane dosari. Lamudia tene yada shiedra, Nabitane nyaswa la palabidi. Every timabi, shiede mam yo palari, you bind down the pogo, Napianaganga dretania, by now the art lady dreta, Napianga apo yang like, by now the art apo yang like nepsinidi. Homadrilla, by now the name of pian, the lazy apo yang like, are you like pianita? Shemanga lente birokangi yang like day. ตรัวละนะชิโลอคุเฉิงมางารู้ปอมมายังเลยจาวิเมตะนี้จายเนาะตรัวแท้อินอาจีเยตุยยกเฉิงยกลามาบ่เอริเฉิงจายเนาะงารู้อ่ะตรัวปอยกเฉิงยกลาไหนมาทีดิมีมานุญีกูมาสกาตะเปียวเปียวเนี่ยทะเมซาจายาอะตันจารอปีตวนดิอะเฉิงงาญิ่นะป่ายเฉิงยกลาเนี่ยเนี่ยชีอาเลยปีลาดิลายองงาเลยตะด้อริอปอมมาจ่อแท้ลาบิဖြစ်တဲ့အတွက်ကြောင့်အလင်းဟာပို့ပြီးတော့ညာလာดิညည့်ရေပြေပေါ်မှာငွေရောင်စမ်းထားတကယ်တို့ဖြစ်နေပြီ အဲ့ဒီအချိန်တွေမှာတော့လူသားလူလာနေနေရဲ့နေရာဖြစ်တဲ့အတွက်ကြောင့်တိတ်ဆိတ်ညီတန်းနေသည်။ဘဝင်းပိတ်တဲ့အလုံးမှာရေပြဲချိန်ရောက်တဲ့အထိတော့အလုံးမရှိဘူး။ရေပြဲချိန်ရောက်တော့မှပိုက်ဆွဲတင်ရမှာဖြစ်တယ်။ရေတက်ရေကြချိန်မှာ၆နာရီခြားတဲ့အတွက်ညင်ဦးပိုင်းကရေတက်ချင်းဖြစ်ရာတကောင်းရန်ချိန်ရောက်တော့မှရေပြဲမှာဖြစ်တဲ့အတွက်သူတို့မှာတော့နိုင်မပါဘူး။သို့တော့အချိန်မသိမှရေပြဲချိန်လွန်
ကျေတက်ခံနေပြီဆိုရင်တစ်ချိန်ရေပြေးချိန်မှာတစ်ချိန်အော်ခြင်းပေးလိမ့်မယ်အဲ့ဒီတန်ကိုဆောင်ရင်လည်းညေကုန်ရရှောပေါ်မှာပလန့်လှန်ရင်လည်းနားနေတယ်ရှင်မငါတော့လူငယ်ဖြစ်တဲ့အတွက်ကြောင့်ထမင်းစားပြီးလေကပ်ပေါ်ကြောချလိုက်တာနဲ့မကြခင်မှာပဲတစ်ခေါက်ခေါက်နဲ့အိပ်ပြောသွားနေတယ်နေမငါတော့မအိပ်သေးပဲနဲ့ရေပြေးချိန်ကိုဆောင်နေတယ်လေပေါ်မှာပလန့်လှန်နေတဲ့ကောင်းငင်ပေါ်မှာတာ
ဒီမှာလာရန်ကိုကျင်းနေတဲ့စိတ်ကူးတွေမှာမြောင်ဝင်းသူရဲ့ပုံရိပ်တွေကိုတရားသွားလေတယ်မြောင်ဝင်းသူကတော့ထိရလီရွာမှာနေထိုင်သူဖြစ်တယ်မိခင်ရောဖခင်ရောပါကရင်သွေးရဲ့ပါရဲသူဖြစ်တဲ့အတွက်သူမကရင်လူမျိုးဆက်ဆက်တရားလို့မဆိုတာတော့လေကရင်သွေးများသူတရားတော့ဖြစ်လေတယ်စကားပြောရင်လေးတန်ဝဲပြီးစိတ်ကြီးသူတအုပ်လေးဖြစ်တယ်မဟုတ်ရင်မခံဆက်ဆက်တဲ့တအုပ်လေးဖြစ်တော်လေမြောင်ဝင်းသူက
ตัวมาหาเนี่ยเว้ยตัวหัวตอนนั้นแม่เบี้ยแต่ชาเนี่ยแม่จะมีอะไรช่วยได้ดีน้องปลอสุดตอนนี้เจ๊เจ๊เอรีนี่มาเนี่ยสู้มีลูกตาเกี่ยนลูกมีอะไรกันยังเจริญแค่ไหนอาจารย์เอรีเยี่ยมมาในทางจารีเกี่ยนลูกมีจะรอมีเมียกันใส่ใจลูกจารีนี่เจ๊เจ๊ตัวมาโก้น้องปลอสุดตาขอจารีนี่มาโน้อารอบนี่มาโน้แม่ไปทาระเนี่ยเว้ยตัวสุดตอนนี้ตาขอจารีดีเนี่ยเว้ยตัวนี่เดียวเนี่ยนี่มาโน้นี่เดียวมาโมยลาบี ทว่าชาวเจดีมาเป็นเชจ้าบีแต่ยานี่ที่ว่าสั้นๆนี่เดียวเนี่ยเว้นตัวแต่ชายเอาใจเลยเนี่ยย้อนนอนนี่เล็กไม่ใช่ตัวเลยนี่มาเอาเราเขียนอะไรชัวร์เจสต์นี่เดียวมาจากคณะด้วยนี่จ้าอย่างนี่มาง่ะเนี่ยเว้นตัวพอมาเส้นเว้นสามุชีเดนี่มามาเป็นอะไรเนี่ยเนี่ยเว้นตัวจางอุดรดอนนี่สิแต่พี่ยี่ปีเจนี่ลาเลยบีเชฟพี่ยี่สวยเนาะแล้วรับพี่มาเมียวไทยไปด้วยกูสวยเต็มใจไหม เฉยๆเลยแต่พี่เนี่ยยืนไปเฉยๆแล้วก็ล้วงแล้วยังไงก็ไม่กูยังลาบีเฉยๆเดียวกันเราทำเองสามีเกย์กันเอ็งนี่ละคู่เทนี่มันโอเดบีไปสวยเจนไปรอเยจ้าเจียวจอมาเฉยๆงาก็เลยสั่งไปรอนิมังาแต่ยี่ตมอเอียไปรอไหมเอ็งรู้อะไรกันเนี่ยเซ่ไม่ได้มวยละมือรอจวยมาสลายเลยเชิดตาลูลูจ้าเลยด้วยอะไรเดียวไปรอท่าจีได้เจ๋อแล้วยังชินเดียสุดตอนนี้ละมือเป็นเวคันนี่เดียด้วยจู่ๆเจริญตามนี้อะไร ตัวเจ้าเด็กใช่ไหมแล้วมูดอนี่มาลุนี่เอาทลายใจชาวจ้าที่ไม่มาที่ฮะนี่มางะแต่ยังชอบนี่เลยเช่นเดียวกันจีนี่สิตัวเช่นนี้เนี่ยเป็นกุมลาเวนีกำเพียนนั่งลงใส่ท้ายเนี่ยรีกูชาวตัวนี้ใจเอ้ยรู้มาตัวเป้าตัวเลยเอรีนี่ยังมากำเพียนแข็งท้ายเนี่ยเป็นเพื่อใจเลยไหมใจนี้ก็ยังเจ๊ค่ะวัดโซเน่ทุ่งท้องท้ายอุกำเพียนนั่งลงมือมั่วจีนี่เลยแต่น่าเสียก็เนี่ยมีกุมลาเพื่อใจ วิญญาณบอกว่ามาอุกาวชินีตัวเล่รู้บอกว่ามารออุกาวพี่ไปรอแต่แข่งกันใจหายเนี่ยตัวอุกาวนี่ก็เตียนลูนี่จริงจ้าเหรอสิ
အမရပြီးတော့မော်ဂျင်နေတဲ့မျက်နှာနဲ့တိုင်ထိုင်မှာဆွထားတဲ့ဥကောင်ပြန်နှလုံးမှာအတူတူပင်ဖြစ်တယ်။မိမောင်ကလည်းညီသက်စွာထိုင်ပြီးတော့၎င်းတို့အခြေအနေကိုအကဲခတ်ကြည့်နေလိုက်တယ်။အတန်းကြာသေးတဲ့အခြေအနေမထူးဘဲနဲ့ရက်ကြည့်နေတာရက်ကြည့်နေကြတယ်။အရိခိုင်မှာပဲရေပြည့်ချိန်နီးလာပြီဖြစ်တဲ့အတွက်လေကဝေါကနေတိုင်းလိုက်တဲ့အချိန်ကန်ဆတ်မှရှိတဲ့လမုဒေါ်ဖြူဒေါ်ရီရလောက်ခ
ပေါ်ထွန်းလာရည်ဥကောင်းပြက်နှလုံးစိုက်ထားရနေရအနေမှာရှိတဲ့လမှုပင်တွေပေါ်မှာလေဘုံငယ်တွေအော်တန်ကထွက်ပေါ်လာလေတယ်။အဲဒီအော်တန်ကြားရနေတိုင်အောင်မှာရက်နေတဲ့ဝိညာဉ်ပုံရိပ်နှစ်ခုဟာဝေဝါးပြက်ွယ်သွားလေတော့တယ်။တနေ့တနိုင်မနက်ပိုင်းချိန်တာတာလာမှာညာဘကိုရွာမှာရှိတဲ့ချောင်းကန်းဆက်တစ်ချောင်းမှာစက်သားရောင်းနေတဲ့လေတစ်စင်းကရောင်းလာတယ်။စက်သားလာရောင်းနေလေမှာ ထီယာလီရွာမှလာရောက်တဲ့လေဖြစ်ပြီးတော့အဲဒီလေပေါ်မှာတော့ညာဝင်းသူနဲ့မောင်ဖြစ်သူကရင်လေးတို့ပါလာတယ်။ကရင်လေးကတော့နောက်ဖက်မှာလေလောပေးနေပြီးညာဝင်းသူကစက်သားတောင်းသားမှထိုင်ပြီးတော့လိုက်လာတယ်။ညာဝင်းသူရဲ့ဖခင်ဖြစ်သူဦးစကောမှာကရင်လူမျိုးတအုပ်ဖြစ်ပြီးတော်ထဲမှာအမဲလိုက်တဲ့အချိန်ညာစွာကြွန်းကြန်လာပြီးတယ်။ကရင်လူမျိုးတော်တော်များများကတောင်ရဆိုင်ချင်းဒရိစံမွေမျိုးချင်းငါးဖန
ဒီနေ့ကျွန်တော်တို့ကိုတောင်းဆိုင်ဝင်စားတို့ဖြစ်တယ်။တိရလီရွာမှာအမဲလိုက်တဲ့အလုံးနဲ့အတက်မွေးဝမ်းကြောင့်ပြုတ်သူတွေရှိကြတယ်။တို့တော့ဥစကောရောမိသူမရှိကြဘူး။တခြားမဟုတ်ဆိုရရတော်ရဲတို့တော်တော်လေးအမဲမရမဲနဲ့ပြန်လာတည်မျိုးရှိကြရှိလိမ့်မယ်။ဥစကောကတော့ဘယ်ခါမှအမဲမရမဲနဲ့ပြန်လာတည်မျိုးတော့မရှိဘူး။ရှားမို့ချဖို့လောက်လောက်လာလာတားကမျိုးမရခဲ့နာမှာအိမ်အတွက်ဟင်းစားကျွေးရ
ဒီနေ့ကတော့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 
ဒီပတ်ဝင်ကျက်တဝိုင်းမှာရှိတဲ့ရွာသေးရွာငယ်တွေမှာလဲလဲရောင်ချဖို့အတွက်မောင်သမီးနှစ်ယောက်လေးတစ်စင်းနဲ့ထွက်လာကြရင်နေမှာမြို့ပေါ်မှာရောင်တလို့အလေးချိန်ဝင်မလို့ပဲမြို့ပေါ်မှာစီဝဲကြတာကငါးဆက်တာတစ်ဆယ်တာနှစ်ဆယ်တာအဲ့လိုလူတလောက်ဝဲတာဈေးရောင်းတဲ့သူတွေကလေအလီလီအလာလာချိန်တွေပြီးတော့ရောင်ချပေးရတယ်ဒါကြောင့်ချိန်တွေစရာအလေးချိန်ကွယ်လို့လေ တော်မှာကြတော့အဲ့လိုမဟုတ်ဘူးအမေသားရောင်ရောင်ဝတ်သားပဲရောင်ရောင်ဒါကြောင့်ချိန်တွေရောင်ချစရာအလင်းချိန်ခွင့်မလိုကြပါဘူးအိမ်မှာအမေဖြတ်ပေးကလေးကတခါတည်းတပိတ်တာတွဲတွေချိန်တွေပြီးတော့တင်ဦးကျိုးတွေနဲ့ကျိုးစေးထားလိုက်တယ်ရောင်းတဲ့အခါမှာအဲ့ဒီဆက်သားတွဲတွေကိုတောင်းထဲကိုထည့်ပြီးလေတစ်စင်းနဲ့လှည့်လည်ရောင်ချခြင်းသာဖြစ်ပေတယ်အခုလည်းမြောင်ဝင်းသူတို့မောင်သမားမှာတရားဝင်တရားထက်ဆက်
အဲ့ဒီရောက်တော့တခြားနေရာတွေမှာလဲလဲရောက်ထိုင်နေတဲ့မှာနေမောင်တို့နေတဲ့အိမ်တို့ရောက်ရှိတဲ့စိတ်ခံတရာမှာဝင်ပြီးတော့ကန်လိုက်တယ်။နေမောင်ကအိမ်နောက်ဖက်ရေစံပေါ်မှာညာကလေးကပြုတ်လောက်ထားတဲ့ပစုံတွေကိုနေလန်းနေလေတယ်။၆တောင်းပြီဆိုရင်တော့ပစုံကြောက်ပြုတ်လို့ရတဲ့အတွက်နေလန်းပြရကျွန်တော်ဖြစ်တယ်။နေမောင်ကညာဝင်းသူ့ရဲ့လေကုံမြင်တော့လုံလန်းစားလုပ်တဲ့ကိုရထားပြီးရေစံပေါ်က
be, drabo, delare. Nino sabo drat satakanga yarn, it wimbo be ya. Jesu de Maria, Malen no see me out at all, Janibi. A curang arula, nilo, triaram hola he. Ailurole mahopang ya went to ye, say tiara the diaware. Dima yitaya sura, lotiam yanilo. Nima is a gajaro, ya went to what nest out the turtle in it about delare. Nimanga, ya went to be it satan regu, shemango copy like being out. She's in Pomare, yep, you're not Sakatione, Dalide. Nilane Tobe, Ninomitazo Sabo, a town episode of the Tepilame. Nabia Miro Jesu Tiamabo. Tatanio Miaome. Hotanya, Lamuda, you are take out Tawama. But when people yaw Doro, a Dakan Tari Lunia, gone along Tantara Triare, Pelopilo Dakiali. Shalutil and Yalu of Yodan Tarabe. The Bonia Sati Dankainao, Kalanka Salolo, Nios Long Tabiro, Kalka Tara Lupiotan Tari. Tanazia, eh? Dima Nizari, Madu Yadari,
ကိုထမင်းကိုရှာစားပြီးတော့အေးအေးမနေရဘူးသူတို့နှိမ့်ဆက်တာပဲခံနေကြရတယ်ဒရွဲပေါ်နေမောင်ရဲ့ငါတို့ဘွားတွေကကံမကောင်းခဲ့ကြလို့သူများတွေကမြို့ပေါ်မှာအေးအေးနေကြတဲ့ချိန်မှာငါတို့ကတော်ရဲတောင်ထဲမှာသူတို့ဘွားနှိမ့်ဆက်တာခံရပြီးတော့အထိတ်ထိတ်လန့်လန့်နဲ့နေနေရတယ်လေတန်အိုကြီးပဲပုံပြီးတော့ဒီတိုင်းထိုင်စိတ်ညစ်နေလို့ဖြစ်ဖို့မြောင်းဝင်းသူရဲ့ဒီဘွားဇိုးရီယာလွတ်အောင်လို့ဒီလိုပဲစူးစမ်းကြရမှာပေါ့နေရဘလို့စူးစမ်းမှာမလို့လေနေရလဲအထင်သေးလိုက်တာဘဝကံမကောင်းကဲလို့တော်ရဲမှနေရပါမယ်စူးစမ်းပြီးတော့ထွက်နိုင်မယ်ဆိုရင်တော့တနေ့တော်မျိုးရောက်မှာပေါ့ဟာနေရတော့ယောက်ျားလေးကိုဟာပြောရရှိတာပေါ့ငါတို့ကတော့ဒီလိုပဲနေကြမှာပဲကဲကဲကဲငါပြန်တော့မယ်ရောင်းစရာအသားရင်းနဲ့ကြံနေတော့ခိုးဘက်တွေကိုလှည့်ပြီးတော့ရောင်းအောင်မယ်ငါလဲရေတည်ရဲ့အလုံးနာတော့မှနင်တို့ရွာအောင်လာခဲ့ပါအောင်မေဟာနင်ကဘသူစီကိုလာမှလဲအဲ့ဒီရွာမှာငါနင့်ကိုပဲတည်တာနင့်စီကိုပဲလာမှာပေါ့ဟာအဲ့လိုပြောလိုက်တော့မှကျင်းရသွားတဲ့အပြုံနဲ့မျက်စောင်းတစ်ချက်ထိုးလိုက်တယ်အဲ့ဒီနောက်ညီမကအိမ်ထဲမှာအသင်ရှိနေတဲ့ပစွန်ချောင်းနဲ့ငါချောင်းတချို့ကိုအိတ်တလုံးနဲ့ထည့်ယူပေးလိုက်ပြီးတော့ညာဝင်းသူ့ကိုပေးရင်းနဲ့ပြောလိုက်တယ်ညာဝင်းသူဒီချိန်ကနေရာကမှတောင်းဆန်းသူတွေကသွားလာနေကြတာတော်ကြာသူတို့နဲ့တွေ့နေုံပဲတရေထားပြီးတော့သွားတော့နင်ကငါ့ကိုစိတ်ချလို့လားနေမောင်ကဘာမှပြန်မပြောဘဲနဲ့ကြည်ုံသာကြည်နေတော့တယ်စိတ်မချအောင်ဆိုရင်တော့လိုက်ပို့ပြီးတော့ဟိငါတို့ကတော့မရှိတော့အဲ့လိုပဲအရေးစွန်ပြီးတော့တွာလာနေရတော့မှာပဲအဲ့လိုပြောပြီးနေမောင်ပေးရဲ့အထုပ်ကိုယူကလှေရှိရာကိုပြန်ဆင်းသွားလိုက်တယ်နေမောင်ကတော့ညာဝင်းသူဆင်းသွားတဲ့နေရာကိုလှမ်းကြည့်ရင်းနဲ့တပြင်းတစ်ချက်ထားလိုက်တယ်ညာဝင်းသူနဲ့ကရင်လေးတို့မောင်သမားနှစ်ယောက်ကတော့တောင်ထဲမှာကြံနေသေးတဲ့စသားတွဲတွေကိုရောင်းသွားရင်းနဲ့ရွာဘက်ကိုပြန်လာကြလိမ့်တယ်အပိုင်းဒေသတွေမှာရှိတဲ့ရွာတွေမှာတရွာနဲ့တရွာမဝေးလာတော့လေဈာမချောင်းတွေတက်တော်ရီယာခြာနေတယ်။တရွာနဲ့တရွာကိုသွားပြီဆိုရင်တော့အဲ့ဒီချောင်းတွေအတွင်မှာလေနဲ့လော်ခတ်သွားကြရတယ်။ညာဘကူရွာနဲ့ထီလီယာရွာကိုသွားတဲ့လမ်းမှာရေကျော်တစ်ခုတွင်ရောက်တဲ့အချိန်ရှင်းမျက်နှာချင်းဆိုင်မှာလာနေတဲ့လေတစ်စင်းနဲ့ဆုံကြတယ်။လေပေါ်မှာလူသုံးယောက်ပါလာပြီးဝက်စားစိမ်ရန်ပုံကိုကြည့်ယုံနေမယ်။တောင်ချမ်းသူတွေဖြစ်တာကိုသိနိုင်တယ်။တကယ်တော့အဲ့ဒီအချိန်မျိုးမှာတောင်ချမ်းသူတွေနဲ့တွေ့ရတယ်မှမကောင်းလားဗျ။တို့တော့မြန်ဝင်းသူကတော့ဒဇက်လေးမှမကြောက်ပေရှိုင်းကြီးအဟောင်းတစ်ထည့်ကိုဝတ်ပေခမောက်တလုံးစောင်းထားတဲ့အတွက်အဝေးမှကြည့်မယ်ဆိုရင်တော့ယောက်ျားတယောက်နဲ့တူလာပေတယ်။လှေချင်းနီးလာတော့တောင်ချမ်းသူတွေကလှေကိုရက်ခိုင်းတဲ့အတွက်ရက်ပေးလိုက်တယ်။တောင်ချမ်းသူ၃ယောက်စလုံးမှာကရင်လူမျိုးတွေဖြစ်ကြတယ်။စစ်အင်းကြီးဘာမီအဟောင်းတွေကိုဝတ်ထားပြီးအုတ်ထုပ်တွေစောင်းထားတယ်။၎င်းတို့၃ယောက်နှစ်ပေးမှာရိုင်ဖယ်တနတ်၃လက်ကပါလာတယ်။လှေချင်းနီးလာတော့ရက်ခိုင်းတဲ့အတွက်ရက်ပေးလိုက်တယ်။လှေနှစင်းရှင်ပြီးတော့အလဲမထိုင်နေသူကမေးလေတယ်လှေထဲမှာဘာတွေပါသလဲစက်သားရောင်းပြီးတော့ပြန်လာတာဟန်ကြတာပေါ့ဟင်းစားရတာပေါ့စက်သားရောင်းလို့ရပတ်စံတွေရောပေးခဲ့ပါဦးဒီပတ်စံနဲ့စံနေပါတွေဝယ်ရမှာပတ်စံမရှိတော့ဘာနဲ့ဝယ်စားရမလဲညာဝင်းသူကကြောင်လန့်မှုမရှိတဲ့အတံမျိုးနဲ့ပြန်ပြောတဲ့အတွက်အဲရီလူကတစ်ချက်ကြည့်လိုက်တယ်နေရကရင်လူမျိုးမဟုတ်လားနင့်နာမည်ဘာတူလဲနော်ပလောဒါကြောင့်လေတန်းမာနေရဦးတခြားသူသာဆိုရင်တော့ဒီလေတံမျိုးနဲ့ငါတို့ကိုပြန်ပြောရင်တက်ပြီးတော့ရေထဲကိုချပစ်လိုက်မှာကရင်လူမျိုးချင်းချင်းမို့နင်တက်တာသွားတယ်မှတ်ပါနင်ပြောသလိုပဲပတ်စံတော့မယူတော့ဘူးစက်သားတော့စားဖို့ယူသွားမယ်အဲလိုပြောတဲ့အတွက်မြောင်ဝင်းသူကထွေထွေထူထူပြန်မပြောတော့ဘဲနဲ့တောင်းထဲမှာကြံနေတဲ့စက်သားတွေတွေကိုယူပေးလိုက်တယ်နင်ကဘေးရွာမှာနေရလေထိရလိအေးနင်ကငါတို့လူမျိုးလဲဖြစ်တယ်စိတ်ကလည်းမာတယ်ငါတို့ဖွဲ့တယ်ဝင်မလားမြောင်ဝင်းသူကခေါင်းခါပြလိုက်တယ်နင့်မယောက်ျားရှိလားရှိတယ်နင့်ယောက်ျားကဘာတူလဲငါယောက်ျားတော်ရဲမှာအမဲလိုက်တယ်ငါရှာတယ်နင့်ကြည့်ရတာယောက်ျားရတာမကြသေးဘူးထင်တယ်အဲ့လိုပြောပြီးတော့စက်သားရဲတကူယူကအဲ့ဒီနေရာမှာထွက်သွားကြလေတော့တယ်အဲ့ဒီခါကျမှညာဝင်းသူတို့မှသမားလဲတပ်ပြဲချနိုင်ပြီးတော့အဲ့ဒီနေရာမှာထွက်ခဲ့ကြလေတယ်ခလေချင်းအတော်လေးဝေးသွားတော့မှကရင်လေးကမကြည်မနှက်နဲ့ပြောလိုက်တယ်လက်နဲ့ရှိတယ်ဆိုပြီးတော့တိတ်ပြီးတော့အနိုင်ကျင့်တာပဲသူတို့ကဘာလုံးမှမလုပ်ကြဘဲနဲ့လက်နက်အားကိုပြီးတော့ထမင်းစားကြတာဆိုတော့တွေးသမျှလူတွေကိုဒီလိုပဲနှိပ်စက်မှဖြစ်မှာပေါ့ဟာဒါအပြင်လူတွေကိုစိတ်မထင်ရင်မထင်သလိုတတ်နေရတော့အတော့ဆိုးရတယ်ဟဲ့ဒီနေ့မှတော့သူတို့ကငါတို့ကိုနိုင်တယ်လို့သူတို့ကိုနိုင်နေတူလဲပေါ်လာအောင်ပါဒါတက်နင်စောစောကပြောတော့ယောက်ျားရှိရယ်ဆိုတာနင်ဘသူ့ကိုပြောတာလဲဘသူမှပြောတာမဟုတ်ဘူးငါတမင်ပြောလိုက်တာမသိပါဘူးဟာယောက်ျားရှိရယ်ဆိုတာကိုနီမအောင်များပြောနေရလားလို့မဟုတ်တာသူနဲ့ငါနေရဘာဖြစ်နေလို့လဲဖြစ်တာမဖြစ်တာတော့ငါမသိဘူးဟိဒါပေမဲ့နင်တို့နှစ်ယောက်ကြည့်ရတာသမီးစားလို့ဖြစ်နေလို့ပဲကရင်လေးရဲ့စကားကြောင့်ညာဝင်းသူသဘောကျစွာနဲ့တစ်ချက်ပြောလိုက်တယ်ကရင်လေးကပေါပေါတန်တန်ပြောလိုက်တော့လေညာနေသူရဲ့ယင်းထဲမှာတော့နှွေးထွေးသွားလေးတယ်မောင်သမားနှစ်ယောက်စကားတပြောပြောနဲ့လှေလော်ပြီးတော့ပြန်လာရနေမြင့်တဲ့အချိန်မှာအင်ကိုပြောင်းလာတယ်
ညာဝဲသူကလမ်းမအကြောင်းတွေခဲ့ရတဲ့အဖြစ်ပြက်တွေကိုအဖေနဲ့အမေကိုပြန်ပြောပြလိုက်တယ်။နှစ်ယောက်စလုံးကမထိုးစားတဲ့အကြောင်းအရာတစ်ခုကိုကြားနေရတကယ်တို့စေးနဲ့ဖွာရင်နဲ့နားထောင်နေကြတယ်။နောက်ဘလို့ရေစတားရဲယူသွားရုံဆိုရင်တော့တော်သေးရပါ။နေ့မှာခေါ်သွားရင်အခက်ဖဲပေါ့။အိုးဒီလိုတော့ရမလေလား။တို့မှလက်နဲ့ရှိရလေတနက်ရှိတယ်။ငါတို့မှဓမ္မတို့လောက်သာရှိကြအောင်ဆိုတော့ဘာလို့လို့ရမလ
ပြောတဲ့အချိန်မှာဒီလိုမျိုးပါကြံခဲ့တယ်လို့ပြောတဲ့အကြားရတယ်။ညာဝင်းသူကတော့ဘာမှပြန်ပြီးတော့မပြောတော့ဘူး။သူမှဖို့တော့တိုင်ရက်ဒရိုက်ဆန်လက်တွေမှာကံကောင်းထားမှဆွာနေပြီ။တီတီလေးလိုခဲ့ရတဲ့ပုံတွေကိုတွေးတောင်းရင်းနဲ့ဆဲလို့ရှာနေစေပင်ရှင်နေသေးတော်ရီ။ထီယန်လီယွာမှာဆိုရင်တော့ကရင်လူမျိုးတွေနဲ့ကရင်သွေးပါသူတွေအများစုနေထိုင်ကြတဲ့ယွာတွေဖြစ်တယ်။တေယွာလုံးကငါးရှာချင်းအမ
ကျွန်တော်ကရင်လူမျိုးအများစုတွေ့ကြရတယ်။ရှေးခါကထိုင်းနဲ့မြန်မာနယ်စပ်ဒေသဖြစ်တဲ့ထိုင်းနိုင်ငံအနောက်ဘက်တောင်ကုန်းဒေသတွေမှာကရင်လူမျိုးအများစုနေထိုင်ခဲ့ကြကြောင်းမှတ်တမ်းဟောင်းတွေရှိခဲ့တယ်။မြို့ပါကျွန်းပါအရက်ပင်လယ်နဲ့နေတဲ့အရက်ဒေသတွေမှာဆိုရင်တော့ရှေးခါကလေးကကရင်လူမျိုးတွေနဲ့မွန်လူမျိုးတို့အများဆုံးနေခဲ့ကြတယ်။ ကရင်လူမျိုးအများဆုံးနေထိုင်ခဲ့တဲ့အတွက်ကြောင့်လေထောင်900လေးဆယ်ရှစ်ခုနှစ်နောက်ပိုင်းအစောဆုံးပေါ်ပေါက်လာခဲ့တဲ့လက်နက်ကိုင်အဖွဲ့တွေမှာကရင်တောင်ကျမ်းသူတွေကအရင်ဦးစွာပေါ်ပေါက်လာခြင်းဖြစ်တဲ့နောက်တော့မှအလံဖြူကွန်မြူနတီပါတီတွေအလံနေကွန်မြူနတီပါတီတွေရဲဘော်ဖြူရဲဘော်နေရဲဘော်ဝါစသဖြင့်လက်နက်ကိုင်တောင်ကျမ်းတဲ့သူတွေအဖွဲ့တွေဖြစ်ကြတယ်။အဲ့ဒီအဖွဲ့တွေမှာ
ကျွန်တော်တို့ရဲ့ဒီတာမှာတော့မြို့မလူအရက်ကောင်းကောင်းဆာဆာမရှိကြတဲ့ရွာတွေကိုလဲလဲပြီးတော့နှိမ့်ဆက်နေတဲ့အဖွဲ့မှာကရင်တောင်ကျန်းသူအဖွဲ့တွေပဲဖြစ်တယ်။တရွာပြီးတရွာနှိမ့်ဆက်ရဆက်ဆိုတလို့လာရောက်ပြီးတော့ဆက်ကြည့်တောင်းခံခြင်းစံစဘာကြောက်ဝက်ငါအသားတွေကိုယူဆောင်သွားလို့ရှိတယ်။ရောက်လာပြီးဆိုရင်လည်းအစဉ်ပြေတဲ့အိမ်မှာဝင်ရောက်နာပြီးတော့ထမင်းစားချင်ရောက်ပြီးဆိုရင
nhiên thân nhà lo cá rì nè chợt đồ giờ đồ xử lý đi tân đi mà ro là mua đá và tôi giao là bị tham ý hết chắc khay nhà xem bị đe dọa chỉ tham nhà lùi đi cô tê lưu nhớ ba chị ăn lùi nhảy nè tôi trả đi tân đi mà ro thọ bài chào truyền đồ cái gì lần này cái lý do ba để lấy được xem quen nhau là trả đi thọ bài chào má anh lấy nhau xí đó là chơi quen nè chào chị lấy chụp bị đi chào yêu tôi chào má lấy cho anh chị yêu anh người xí trả đi thọ bài yêu má soi lấy nhà bác cô kế tu anh chị nhà bia lấy yêu anh chị tu yêu chơi đi chào vợ chào nay đã sang nơi thay trái em chỉ bảo mà suy nó ngã sẽ cho cái gì đi rồi chỉ phải đợi đợi rồi lúc gì ở chỗ đây rồi mới lấy cái gì đi xe cà gai về cái đồng cái gì mà bù lấy gì bị à mà rồi mà yết thằng nào gì đi yêu rồi mà suy nó rồi ta chỉ ở chỗ đây đa số yêu chỉ mà bảo về à mà rồi cái đồng cái gì chỉ mà rồi mà rồi tôi chỉ ở chỗ cái trang tin này đi thôi bây giờ nhớ bao nhiêu sao để yêu chỉ đi mà rồi cái đồng cái gì rồi lúc gì lâu khi rồi phải đợi đợi sao Jalu Jibiga Simon Oto de India Sangai Neselata Shitari Yuang Elirimaro, saying Gamia Oto de Eri K. Kaga, Kesa win the team Sultane, Jalu Dine saying Gala Gobili, Duniane to Osa Titari, Elo Osa Anna Shidru, Bian Yelim Yalari, Shangzong Tantane to Riga, Jal Yalari Kama, Jalu Dio Adiga Tapiro Yoso Samali Shidi. ละกาวนูตองซูตะเมียลูซนายาบิซุยเนาะชาลูจีโอมะจีจูจาโดเลตะเจนตะคาละอลูซนาปี้ซงอาลุเมียวซุยเซอิงกาวยาลูจีรุโกเนซะตะลีดิตะคาเตียมาซุยเนาะตะเผ็ดตวารามูรองชิจาเรทอบายยาโกซีเมออโซเดยาลูจีมาอูมุทอผิดเตมูลูเมียวตะอูผิดปิรอยูตาเผ่าเมเตตุเลผิดเตอูมุทออซุยเนาะยาโตยาดาเรโกมะจาคณะลายอเนซะเนจาเร ชาวซงตองจั้นตุอภัยฤโกสิทธิ์แท้มาเจ็บปิ๊ดมะเจมะเนะผิดเนะตุฤดิมาตะอู้ปาวินผิดฤดิตะฤดิมาโรมะนะปายเฉิงตาตาลงมาอู้หม่อถอนีเดเอ็งโตตองจั้นตุลียากะยาลาจาฤขาวซองลาเรตุมาซอลมุโซเรกะเย็นผิดปิ๊ดตูนามะปาลาจาเรตุตองมาตาทูเซ็งโคเนซอมะเตโซตุโรผิดฤละกาวนูยอกลาเรคามาอู้หม่อถอโรเมตาซูมามะสวาเซ็งเซ็งเยตวาจาฤไดเมเลมะตะไนโน เต็นท์ดอเรเนียมาเนียถ่ายเงินไปพี่รอชื่อตะญาเนี่ยเอ็งกันจุ้ยมวยอะไรอู้หม่อถองอะยินตะบักกะกอกไคทาเรสัจเจ๋งวยริยอยาบีล่ะ
Sama pi thi u bu ye luri ya le sa bu ra nai nai lou kai sa taw ni ja ro bu yi lu lu chen ne set ji u pye song wa ma pe nai ja u phit ni de bya khmyar ro ywa do ywa da ri ya chauk to taw na so yin be ro wa ma phyaw myan ma pe chen mu te ywa lo mi ne tai ma e lai me lu thin ne ai lu ro ma lou pa ne bu ye naw da ba la yin no tin do da la a sin pi yan chauk lou tha pe ba me อู้หมอตัวไอ้หลูပြောတော့လေဆောလမူကတော့ခြေနှံဟန်မတူပြီဟုတ်အခုတလောင်းအောက်ပိုင်းဒေတာတွေမှာအစိုးရစစ်တပ်တွေကအတော်လေးကိုခြေရှုပ်နေကြတယ်အဲ့ဒါကြောင့်ကျုပ်တို့တွေအင်းရလို့တွိုင်းလာရင်မလဲတော့ဘူးဘာလဲခမည်းတော်ရွာသားတွေကအစိုးရစစ်တပ်တွေရောက်လာလို့ကျုပ်တို့ကိုအာခံခြေနေကြတယ်သဘောလားဟမ်ဒီတမောင်မျိုးနဲ့တော့မဟုတ်ရပါဘူးဘုန်းကြီးအေးခမည်းတရားတခါလေးပြောထားမေး အစိုးရစစ်တပ်တွေလာရင်လေကျုပ်တို့ကခင်မဆိုင်ဘူးကျုပ်တို့နေတဲ့နေရာတွေကိုလေဘယ်နည်းနဲ့မှသူတို့ရအောင်မလာနိုင်ဘူးတကယ်လို့လာပြီဆိုရင်လေကိုယ်တည်ရင်ကိုတို့တို့ဖြစ်ရမှာပဲပေါ့ဒီတော့ခမည်းတော်သဘောပေါက်ကြရမှာကလုံးလုံးစေခမည်းတော်တွေအတက်ကကျုပ်တို့လက်ထဲမှာရှိတယ်ဆိုတာပဲကျုပ်တို့တောင်းတာကောင်းကောင်းပြီမပေးရင်တော့ခေါင်းဖြတ်ပြီးတော့ချောင်းဝါမှာထောင်ထားလိုက်မယ်ဟုတ်ကဲ့ပါရ
Arau season be. Bubane buye, buido yang lagria, who alpaga in dema, Tame Henry tapio kainaware, sighing down in a canali or sangaba. Elo Pioroma, sitting at Dwahe Shibiro, Dowlessa Ayago sat down lady, Umo Tawaro, Tame Hinta kainare in bedo, a tiny tea and tadware. A dance are up yang labe, Solomuru gula corre. Buido, Tamesa was in the pipavia. Elo la corre dress, Solomuru le, Dowlessa Ayago lessa talabe. The Nadwe goes a lebriot talai dozari. Every ingo yado, Tame's away go mama, tapio piens and tare Tame Henry go to yedra, trade to do sensamiro in it, white time be your sata dozari. Dorima needs are it lenaka and downturn to a puerima, a sata go gamon swanet masama dozayabi. Shari go lele donare kamada, gamone sata mu satawari. Sapio tare Tame Henry maso in a gamolari. Sata hine ngahino pia, gamuporan sata dozari. Sada Bianeme, Gamatana and Tila Jare Dwe, Dwee Niamabe Le Jarore, Kana Jaro, the Kogone Ipio Dwazare, Lagano Ipio Dwarane, Asian Piede Basano Limiaga, Tamuwe Shiago Yanabe, Sada Vit Jane Tame Henrigo, Chow Dwendo Pitala Jali Rore, Aden Jaro, Umo Tone Yadatu, Eri Engo Yalare, Tini Blue Le Basan, Leo Salono Eni Jabi, Majangin Tizamabe, Henry Dema, ဘူရင်တဲ့စိတ်ထက်ထားမှာတော့ဒင်းတို့ကြကြမခံနိုင်ကြဘူးဘာဆန်ကအဲ့လိုပြောနေတဲ့အတွက်ဦးမော်ထော်ကအချိန်လေးကိုကြည့်တယ်တောင်းကျန်းသူလေးယောက်မှာပဇက်ကနေအမြုပ်တွေထွက်နေပြီးတော့မလောက်ကြတော့ဘူးဦးမော်ထော်နဲ့တူစေးစရာကြီးဥပန်ကောင်းကပါပါလာတဲ့အတွက်၎င်းကကြိရှုဆစ်ဆေးပြီးတော့ပြောတယ်တေဘီဥပန်ကမှာထော်ပါရွာမှာပဲနေတဲ့စေးစရာတူဖြစ်တယ်အတန်ငါးဆယ်ကျော်အရွယ်ခန့်ရှိပြီးအစီအရင
ပြောကနောက်ဆက်ခြင်းအပါမေခြင်းနတ်တိုက်ခြင်းတရေတစီနောက်ဆက်ခြင်းစရက်ယောဂရီကိုနိုင်နိုင်နေနေကုသပေးနိုင်တဲ့သူဖြစ်တယ်အဲဒါကြောင့်လေထောပါယောတာမကပဲနဲ့မြဘကိုရွာစရက်အနီးပတ်ဝန်းကျင်မှာရှိကြတဲ့ယောရီရပါအကူအထားပြွားရဲ့ဆရာတအုပ်ဖြစ်တယ်ဥမ္မောထောင်းနဲ့ဥပန်ကောင်းတို့ပြင်တခြားယောတာလေး၅ယောက်တို့လည်းပါလာတယ်ဂျင်းဝါ၅ရို့နှိမ့်ဆက်လာတာတော့ဥကြလာပြီအဲဒါကြောင့်အခုလို
Dajang deno boma came to Kinigira. Umo toy is a gao jaro, jadu yada de tuaba, gany beyond Taukan's alley. Hoteba, Jodoma, Golosa, Gumasara, do jabi. Dijarima, Lisa Dowle, Kanzadi. Jodoale, deno, amadu daluda, de di tanziniara. Sitiaro dinalarim, hopubia. Nango de lo loco season, she is suing, let do be up yosamaya. Kaino, lobby mami. Elo iba daria, a de di wind yosa liori. KKK, Lolo Zero, Lutanario, Lutaya, D. Lang Lilango, Hotore de Babiro, Lonzoneniama, what halita. Daso, the carim yeats into Biro, Nulayam Laba. Elo Roma Lutaneo, Maruma, the Tassis and Siari Luciari, Shidi,
ลูกเสียมาเมนูเราอย่ามาตัวสีลายเหลวทศศิษย์พี่เอาลูกไปรอเพียบๆไปเลยจ้าศิษย์ชาศิษย์ชาจะเชงเอาเทียบเทียบตัวเสียไหมตัวตั้งแต่เดียวเลยยี่เจ้าชีอัตตมพิวานาลูกลองเจ้าเนี่ยมาหัวทางเลยจ้ากามาวีไอ้ลูกพี่เอาสูบไปรอเนี่ยมาท่าทรายตัวยันเปียโนอุโมงทว่าทำอะไรดีเจ้าหนูปุ่มมาตีลูกเพียบปุ่นอ๋อนั่งลงมือยี่จีเลยเฮ้ยแกว่า คือเกษาวตอนเจ้าตัวเรตีตัวเมื่อสุยโนมารุติวาลงเขาเพียแข็งอะไรเพียตีวาลงมีเหล่าใดก็ตัวเองแข็งใจเลยเมจีตรวจสอบผู้ว่าในป่าเย่จะนอรู้ปุ่มมาไม่ตีอ่ะตัวเต้นเนี่ยหรือป่าเมนับไปรอชวนเรียลุยอะไรเดี๋ยวโน่เดี๋ยวเราจะตีเอสุยโนวันต่างนี้จะมาสู้ปุ่มมาเปลี่ยวจะมาเข้าป่าวชวนดาริโกเขาสั่งอะไรชงคาสุดว่าอาจจะตีอยู่ในเมียนเปลี่ยนเปลี่ยวเลยอุโมงค์ทว่าเขาเนี่ยเปลี่ยนอะไรเนี่ยเก๊ะ เชื่อชีโร่มีเงินลิตาตัวเล่าจ้าวีโร่ไอ้ลูกเปล่าเลยอ่ะชงคารุเล่ตอนเจ้าตัวเลี้ยงกูพี่อาเมียเนี่ยไปปีโร่จอดจุ้งกูเตยอยู่ตัวจ้าเลยแล้วเนี่ยกูตบพี่อาเนี่ยไปอยู่ตัวจ้าเลยด้วยจ้าไปดูไปว่าแม่ไม่ติดหน้าโนบีจ้าพี่เอริเอเยติตามาเจตาร์เรย์ยูอาร์ดรอมมียามาช่างสัตว์ละลาบยังงูไม่เจนท้าบีแต่ตอนเจริญกูจอดไปท่าเรย์ยูอาร์เรจิพี่เลยดีอาจารย์เชื่อเส้นเอกามาช่างเอกูยามี อันเอาไปกูทัดตัวเรียกมาแต่ตอนจริงก็ยังไหนเนี่ยนี่ทำอยู่เพียบเลยแต่ตอนจริงมาส่วนใหญ่ไม่ยูนี่พี่รอลูดูมือเป้าในอันลูกกำลังไปยังตอนจริงเหมือนตัวเราเนี่ยลูมีอะไรไปอ่ะคุณเล่ทุกข้าข้าวสารเนี่ยยังได้ทุกข์มาอันเราไม่กูพี่เนี่ยไปพี่รอตัวเรียกกูเตยอยู่ตัวจ้าเลยแต่ตัวเล่ตอนจ้าตัวเรียกสิ่งอะไรเลยกูเช้าอยู่ทุกคืนนู้นสวยอยู่ตัวจ้าไปแต่จ้าสิพี่อันลูกพี่สิพี่อะไรจ้าเลย อุโมงค์ท่านเองอุบันกาวนัวเล่แล้วกาวนัวเนี่ยเองตัวเปลี่ยนอะไรเนี่ยแล้วยังจะมาอุโมงค์ท่านไม่เลยเสียอีปลุกซีจะมาเลยอุบันกาวงะเป็นเสด็จมากรุงเทพฯกูเทรดเท่าไรปีละมาเปลี่ยนเปลี่ยนดีลุยออกมาเรียจุดอ่อนประมาณในส่วนนี้ละโตจ้าเกี่ยวมาเฮาละเฮาเดียเสียเย่ดีจะขารอตัวเปลี่ยนปีละเด็กขาปีอาเมียปลุกปีมาเลยมีอะไรเนี่ยมีอะไรเปลี่ยนชีสุดลูกบ่ ตัวลุงเนี่ยตัวลุงเปลี่ยนไปแล้วเด็กขาปีอาเมย์เจ้ากูเลยจะใส่เราเปลี่ยนเปล่าเปล่าเปล่าเอริคามาโรอุบันกางะแล้วก็พิลล์เมสีเซนต์เจ้ากูอุโมงค์ทอเปลี่ยนเปล่าเลยด้วยเช่นงั้นยาอุบันเทมิชิเบติเลยกางเงี้ยเปลี่ยนมาหลายอย่างเสียดีสุดตรงเลยดูเรื่องจีมาเรียเปลี่ยนเปล่าเลยแต่ตอนจีริกะก็สีทางเรื่อยจ้าเงี้ยเปลี่ยนไปตัวเลี้ยงงะมาจ้าในโนบีอาจารย์ตอนจีตัวไอ้มาเมนี่เดย์เห็นเท่าเลยจ้าเลย ยาตัวล่าสุดเนาะจ้าตัวอะไรไม่ได้เตะยาดีพี่เด็ดด้วยจ้าลูเรนเอ้วีเล่ตอนนี้จีเล่ด้วยมาจ้าเห็นแต่มาพี่เด็ดเชื่อกูจ้าในจ้าเลยเอริเชมิวมาจ้าจุ้งกูตัวลาพี่รอมากลางลาบีตัวต่อเอริเชมิวยาจ้ามาจ้าจุ้งกูลูเดชกวนลาเลยมีเรื่องด้วยกันหาจ้าบีด่าแล้วนั่นด้วยเลยปาลาเลยอุโมงค์ท่านเอ้วบังกาวโนเชียร์เนี่ยอุซานลาพี่รอนักการเนี่ยยาตาลิงอายุกันเลยปาลาเลยอุบังกาวเทมารอจ้าเต้นจีมาเร่ลุยจีตะลุงมือลุยทางพี่
Tongka, negia te dwai alaun yu penya ma thagale. Shua lure te miu te niya ma vay hua thagale siya yi. Tenzai niya ma dwa tharo bu gao na bo gwa. Pasang le siya yi. Tacha niya ma te, tenzai niya ma suro, te dwa piye duriye winyin yu minya dwi nena bo. Uban gao ngak lemme jiwe ne piyong la ya, na ma lai lare duri ka, diyao miya na diyao ji biro pakong do miya lai de. Saka da piyo piyo ne shao la cha ya, atan cha ro, dorin ta niya do ya la cha re. Lute miyo thare niya ma, eri do dwe ma ben shi li de. Jile do ya ma ne cha re duriye dali thong sa ta, tok ta miyo ro, tok ta mamet tha jay ma shi cha vi. Lute yao te bi so ye, shwa ne lute dorin ta niya do te toa bi, te dorin niya ma miyo cha jana piya pi de. Nipa ma, lute lao miyo tha ke me soy no, niya cha yao la re ka, do kwe re yao la bi, miyo thare ala ngu du po sa ta li shi de. Eri dwe cha, eri niya ta wai ma, jay hao ri, awe sa aso piya ri, Tawo Pya Soutri, Pien Zhe Niye Lu Yo Suri Ga, Niya Anem Pya Ma Shini Jari. Lagao Nuya Dware Chi Ma, Nipo Hao Nui Gu Dupo Sa Tao Ni Jari, Do Gui Tong Li Gangu Duya Diri. Amao Ne Ma Nye Lou Niya, Hinda Pra Ke Tu Niye Ni Bi, Luri Gu Mieno, Daki Ki Daki Ke Ni Mepi Ni Jari. Do Tong Li, Lu Oka Miare Dwe, Eri Niya Ka Ni Tratwa Jari. Tungka, Nikiya Lao Niu Peniya Ma Tha Ke Dili. Hova Na Chong Ni Re Ma Te Biro, Apo wa to shao suri ne pong na ke de. Eh te ya alang talang toate yu la ke. Eh lo si ka ya diyao te ma toa wen cha re dwe,
ဆော်လမုန်ဆိုသူအလောင်းကိုတည်ယူပြီးတော့ဥပံကောင်ချခိုင်းတဲ့နေရာမှာထားပေးလိုက်တယ်။ဥပံကောင်ကလကောင်တို့ယူလာတဲ့မိရိုင်းတွေကိုမိငင်ခိုင်းနေအတွက်မိငင်လိုက်တဲ့အချိန်အဲဒီနေရာတဝိုင်းမှာမောင်းမဲသွားလိမ့်တယ်။တချို့နေရာတွေမှာလာရောင်ကွက်တိကွက်ကြားကြားနေသေးတဲ့အတွက်ကြောင့်သာပတ်ဝန်းကျင်ကိုအတန်အသင့်မြင်နေရသေးတယ်။ဥပံကောင်ကအတူပါလာတဲ့သူတွေကိုနောက်ဖက်မှနေစေပြီးတော့ပြုလုပ်စရာရှ
Salon Jacko, Dodasana Cabiro, Atan Jane Collide. She de Winnie, Natuna Laza. I love you, Cora. Machemina Mabe, Dorema, Dotanare, Tida Lolo Jari. Uban Gao Napama, Nitaswa, Shinni Jari, Umo Torua, Saywin Sasone, Tinni Jari. Atan Jari Tema, Mimeter and Dakua Tolapiro, Minimuima Yetan Dori. Tazo de Coop Yopiani, she de. Tawi Melo, Umo Toru, Jane to Riaram Jabi. Mia Dule Dio, Nazuida Samala. Eh, Nazuida Same soon on Nazuime. Tabi me, Nakaina, yo, Lobi Mala. Lobi me soon, Nibonia bime. Humadula, Tukuril da Winnie Biro. Go, go, let Alame soon, Mia Dolly me. Ain't no pure edra, meme trena, a da Winnie came any day, Solomu go drendo, let Alaya, Piaque Dolly Rory. အဲ့ဒီအချိန်နေအထီတော့အနောက်ရှက်မရှိဘဲနဲ့ညီတန်းနေတယ်ခနာကြတဲ့အချိန်နောက်ထပ်ထေတန်းကိုကြားပြန်နေဂျင်လိုက်တော့ကရင်လူမျိုးတွေဝစ်စင်လေးရှိတဲ့အဝတ်တွေကိုဝစ်စင်ထားတယ်ဦးကောင်းထိန်မှာစလုံးတိတ်တိတ်ထောင်းထားပြီးအဝင်းနဲ့လည်းပတ်ထားသေးတယ်နှကမ်းမွေးရရှိတယ်လို့အရမအလေအတော်ပင်ရှိလာတယ်တမ်းမအရမောက်ထပ်တဝက်ခက်ကြော်ပြီးတော့ပို့ပြီးတော့မြင်တယ်လက်ထဲမှာတစ်ဖက်ကဒါတလက်ကိ
ဆိုင်ကိုစောမြတီတို့လျောက်စလုံးအသက်ပြန်ရှင်လာကြပြီဥပန်ကောင်ကြွေထားတဲ့ဖက်ပုံတွေအနီးမှာစောင်းစောင်းထိုင်ပြီးတော့ဘလို့ပလောင်စားနေတော်တယ်ဥမတော်ပါဝင်နောက်မှပါလာကြတဲ့သူတွေမှာအဲလိုကဲတူတော့ထုံးစနဲ့မြင်ကွေမျိုးကိုတစ်ချိန်တစ်ခါမှမမြင်ဘူးမတွေ့ဘူးတဲ့အတွက်တန်တော်ဖြစ်ပြီးတော့ကျင်းနေတယ်စားတော့ပြီးတဲ့အခါမှာဥပန်ကောင်ကပြောတယ်ဒီညတော့မင်းတို့တော်ရဲမှာပဲနေကြအောင်မန
เมนูสักแค่ไทยเนี่ยเปลี่ยนตัวจะไปรอด้วยกันเนี่ยรู้แต่ตัดไปรอไอ้ลูกเปลี่ยนเลยก้าวเงี้ยไปรอจะจ้วงเปลี่ยนเว้นตัวจารีเสียเย่เนี่ยเจริญหันจ้าบ้าละเมียวมีเนี่ยเมียวเปลี่ยนชีเรนิมิวบ้าละลีถ้าเธอไม่เปลี่ยนเสียวตัวว่าเสียให้แค่เนี่ยได้เพียงเพียงลบบ้าละลบไปเลยบ้าไม่รู้เสียชีมาเลยตัวว่าจะพูดได้ใจหน่วยสุรอาจารย์จะเปลี่ยนตัดบ้าละเปล่าอะคู่ตัวร่าตัวว่าพูดได้มาไม่เข้าตาอุโมงค์ทอยย์ ชาวแคนาเรียตาตัวยกตัวชนิดที่เป็นเมื่อวันนี้ลูกเขาเรียกสิ่งนั้นตัวเสียงมันไม่ชัดหรอกเปล่าตัวเวียนนี่อยู่ข้อตัวไทยนะเช่นเจ้ามันเล่าเช่นมันเล่าจ้าเมย์แต่ชาวเวียนนี่อยากรู้เจ้าเสียงใครเนี่ยตาแต่ตัวมันเต็มพิลล์จ้ามาเว่ที่ตัวเราเสียงมันปูบานเองไอ้ลูกเอเอเซเซเปียงโซเปียวาเบกูเปียงลาจารีชาวเปียงเจ้าข้ามาอุโมงค์ทอนี่มาเว่และเพื่อจะต่อยเนี่ยสกัดเปียงโซนี่จารีที่นี่เราเจ้าตัวเอพูโรเฉยยังเราไม่เต็มมือ หัวพ่อกลางเรียงลายเอเซนเต็มเพียงลูซีเซนซีอาร์จูเดนบิโอซีเซนทามีเอเชียเลยที่พี่เนี่ยต้องการยังเชิงจอลาเกวิพีเดดด้วยจ้าจะโดนแต่หนุ่ยเป็นจ้าบีจะยังเล่ามาเลยตัวนี้เนี่ยเตะใจด้วยมาดามีอย่างชนิดบีแต่ชาในเอ็นวีมารู้มีอย่างเล่ไม่แต่หนุ่ยเล่เตะใจเนี่ยแต่เลือดชีรีอะไรกันอนามาชนิดเดียทงคากาเสียบอะไรตัวก็มีนี่พายเนี่ยตีลูเรจางยาริโกไม่ได้ใจเสียเนี่ยคู่ลูกจงใจเดิมมา ที่จะนารีไม่เอาไม่เปล่าอเมริกาไม่สวยเนาะยังเอาคู่ลูกพ่อวินารีพ่อกลางตัวนารีจ้าวอยู่ไม่ใช่เลยแต่ข้ามาเป็นยังบุ้มด้วยบุ้มอากูสียายลูกยาวมาไม่ด้วยบุ้มอ่ะทางยูเรียยังเอาชีเกบุตรละชีอาโปแต่ลูกส่งยังจะนารู้ว่าคุณลับเปล่าปีบาลาเปล่าเมนูจะชาจ้าวเนี่ยเปล่าอันยาเปล่าเดิมอ่ะงาคุณรันจงเฮียเร่พ่อวินารีลูกเดียวจ้าวอยู่เปล่าปีบาลาเปล่า ไอ้ลูกอาซาทีพีเอ็นอ่ะพ่อวันนี้เดทันได้ตมาเดียวจ้างอุปยาลีโรรี่ยามาในเงาลุ่ยเย่ยาไปเกเรนับไปมาเมื่อวันจอมอธิตารีมาช่างส่งตั้งใจตุเรียเพรีอันยาปยาปวังเครีทว่าไอ้ชาวยานี่กระดองกันนี่ไปไม่ต้องยันเตดอนในเมื่อเดทด้วยมาเลยตั้งใจตุเรียสแกนชาเนียเตเวชีรีไอ้ลูกเตดอนจีเวด้วยมารู้กุมยูเนปันจีมาสแกนชาเนียเตต้องลีลงชีรี แต่นี่ตัวเรนเนสเอาทารีแต่ยาจีเวพี่พี่รอเอริสแค่มาส่วนตั้งใจตัวต้องเสกแค่ชิจารีเอริสแค่เอาซีมาเอาโซนี่เดือดมาแต่ความมือเส้นชิดตัวสบ้าอุปยเจสบ้าอุกาเกย์ลูมิโอพี่เบตัวยันละเอามาชิจารีตุริมาเลเกย์ลูมิโอปมาลูมิโอเรียปังเวเนแต่นี่มันจะไปใช่ไหมสบ้าอุกาตุลูริโอคอบิโรมิเดตัวยันละเอามาแต่ไม่ใช่เนสแต่เนจโรนี่เอาการโรนี่อาสว่าอากูจารีตุริพี่เจ สบ้าอุคอมีเดใช่ไหมแล้วก็นู่นนี่เอาเลยชินีเดสบ้ามือรุ่นเลยอ่ะเปลี่ยนไม่เอาลาเตียวละไม่เอาเตี้ยวบ่าวบ่อยเป็นยาตัวไม่รู้เปียวตัวเลยทว่าอยู่อาบ่าวเองเอรินี่อาตัวไม่มาชีเรียวอยู่ตัวไม่รู้เปียวตัวเลยแต่คู่กูมีอาเพี้ยนนี่ละบ้าเจ้าเปลี่ยนมาลาจ่าทีละเลยไอ้ลูกเราเพี้ยนไม่เทมาอุบุยเอ้คู่ยาบ่าวไอ้ตัวนี้มาสุดท้ายด้วยเส้นลายลูเรตันนี่เลยไม่จ้ามีบ่าวนับไปช่วยดูยาตาเรียเลยตัวที่เว้นจ้า
ชินีใจตุริยะเมนูจีบิโลเป็นในจุนยามยันชินีดลาตั้งนักกูจ้าลูมาเลวดาลูเป็นจุนีรากว่าตัวบ้าตาอากูชิเมสุโนงารูปยันตาจ้าลาบีไอรอบลูลอมเลบุยตัวขี้ลูนีราเวพี่พี่อาจารย์ทุกคู่ปองนีลูเวพี่พี่เปียมยาวดาพี่เลยเมดีนี่ยันนี่สาวเนทีสาวจิลูมาเปียมยาวลาจายมันน่ามูเลนานี่ไอรีว่าไปดูไปกูตัวบิโลสงนันจ้ากามาบี ไอ้ลูกพี่เราสงสัยยังยันนี่ไปเชียงยาวโตสาวละมุรุเลี้ยงกับเจียวลาจารีตัวสีตัวนี้ลิมหัวโตเลยน้าเธอเลี้ยงเอ็ดสิงห์สีพี่เราเจียวลาจารจะน่าพี่ดีแล้วก็นู่กูบอกมาช่วงนี้ยี่เป็นเอ็ดมาด้วยปะแต่ชาติยังดันจะรอไม่ใช่วิถ้าพี่ตั้งนาฬิกาเลยพี่ปาลาเลยแล้วก็นู่เจียวลาเลยใช่ไหมในวันยี่เดียวเชียงพี่ดีเลี้ยงกูจะทำอะไรแค่พี่เราเลี้ยงตาที่ยังที่ไหนเนี่ยตั้งนาจารอสาวบ้ากับซีมีดี ปลุกพี่ลาลาเลยเอริกามาเชื่อมาจลาเรสโซลามูอาเปียนเปียวเลยสัจจะกับผู้ตายเนี่ยลมูไรว่าจะมาเลี้ยวมีจานกันได้ใครด่าแค่ยาลูเลี้ยนตัวกี่ราเอริสก้าวรอโซบ้ากับไม่ยอมจีบีเลี้ยรอเปียนยาโรบุยตั้งแต่ดูเปียนยาโรจูดาบีแกมองยาวนานๆแต่พี่กี่ราอาจารย์ที่อยู่เปียนานาจานีราโซลามูอาเปียวเลยค่ะอนามาชีเรตงยาวกาเลห้องแมนจาวยาวเปียวสุจารีดี สบายอุ่นหรอตัวมึงอยากอยู่ที่พี่หรอไม่ยอมเต็งอาพี่นี่ดีไม่รู้พี่รู้แต่จ้าเลย
ง่ารู้เตบีมีอยู่มูมีจ้าบ่อเรื่อยเดียดสุรเลยไม่พี่นายมูรู้เลยเปลี่ยนมีเอาแกรันเนี่ยสับเยาว์เอาจีโร่เลี้ยมีอยู่ตัวโร่ยามาโกยอยู่แบบกูตัวเปลี่ยวสงสารจีอามาโปถ้าพี่กูพามามีอาเกี่ยวบ่อเลยเฮ้ยล่ะต้องยอมสละงาเกาหลีจ้าลีดีง่ารู้สักแค่หนึ่งมาตาเวนจะคู่เป็นไรลูกเอาไม่เอามาสาวยันไหนเนี่ยพี่การู้เตรียมเอ้ไม่รู้เรื่องเตรียมละ ขาดอันสวยน้องไอ้ลูกอับยอแข็งอ่ะไปสวยเทียนป่วยอ่ะพี่ตัวเลยสอนมือรู้เลี้ยงการอ่ะป้ามาไม่ทุจริตเลยนี่นาทีวินเนี่ยจริงดีเจ้าดาวน้องพี่นี่เลยแล้วก็รู้เลี้ยงเยอะเนี่ยเราไม่กลัวมีดูเลยค่ะแต่เย็บพี่เยอะเลยสวยสบายอุ้ยใส่เทมาจะมีพี่ตัวเลยไม่รู้จริงอ่ะมีเจ้าเนี่ยดูกี่ดาวอ่ะสวยสุดแต่เนี่ยยังใส่ดูพี่รอแต่เพื่อพี่หลังแก่ตัวเลยอ่ะโตดูพี่หลังวันยังเลยเก๊ะแต่หน้าดูพี่ยังบาลาเป็นงาจีน
ไอ้หลูเส้นนี้จะกับว่าเวียนเปลี่ยนยังสบายอุกามีมันเอาเปลี่ยนไปได้แค่ยังไงคุณรอตัวนั่นเลยจ้าวไอ้หลูเคลื่อนไปเลยตัวมาสอลมุรุเลี้ยงเลยเนี่ยมาเที่ยงที่ไหนเนี่ยถ้าตัวจ้าลีดีตัวถ้าตัวเรามาอนามาชินีเต็มใจงับอยู่เลยปุ๋ยตัวเลี้ยงก็จีอาร์ปงมันเอามาหอบหูไอ้เขาเจมีเจ้าเนี่ยไปเลยอยู่เนี่ยรอแต่เราเพี้ยเสียจำไม่ชิวแต่คุกคุกพี่ลากเกเรเปล่าไหม ไอ้หนูเส้นนี้จะกับว่าเวียนเปลี่ยนสบายอุกามีมันจะไปรอเส้นจ้าลีดีญาติเอาดอกสักแค่จุดมาสูสุนี่เนี่ยแต่หนูจ้าเลยแต่จ้าเอ็ดเวทที่จ้าเลยค่ะทำไมจะได้สาวบ้ามาสอลมุรุเลี้ยงสโลยานีบีนี่ไปงาสาต้าปีเอ็ดเวทจันนี่เดทำไมเห็นจันนี่ก็สาวเจ้าทันปีรออายาไปงาสาต้าในจ้าเลยมีนอปาลูนี่เลยน้าอย่างไรแต่ไม่ใช่งาไม่ไรจีตัวตัวเล่นไม่จีจ้าเว เฮียหนุ่ยงานนี้เนี่ยเลยเชื่อไม่ได้บาลูนี่เลยทำไมสาวลูกสาวนี่ล่ะเดี๋ยวก็เปลี่ยนเดี๋ยวเลยตัวโตเล่นไม่จีเบเน่สาวสาวนี่สาวนี่จ้าเลยที่สักแค่มาสาวเต้าเชื่อมาเวสาวเต้าไม่รู้ปุ๋ยยังไม่ถูกทายเลยไม่รู้สิ่งที่พ่อทำเวไอ้ลูกเบียวโตเลยก็ยังไม่ใช่จ้าเวไอ้สักแค่มาแต่ความมือสบายอุปวิสัยน้อแต่ไม่ใช่มาอ๋อจ้าอาณาชีดูจะอุโมงแล้วก็ไม่งูน่าแกงจ้าเลยอะคือ ซาลมูรุเลี้ยงการอแล้วว่าคือไม่ใช่จ้าเวเน่ชะท่าเร่เห็นใจทำไมจันวิโกซาบิโรซานิจารีไอ้เรื่องเจ้าแต่ไม่ใช่มาอดอเป็นทอดาพิทอดาพิโรอนามาอย่างไรตัวเรโกอเมปิไลโตรีตัวเลี้ยงกูพันบิโรจูเนตอทาลายไอ้ลูกอเมปิไลเดคามาจันเนตุริกาแพนซีโตนามูดันอันนี้กูกะลาเร่แล้วก็โมนาวมียาวเขมาบีซาดามีเลี้ยงสโลนิยามาทาลาจารี เอริเทนิจังแต่ไม่ใช่นามาสเตเทมาเทนันตัวเร่ทำไมไม่ใช่เอาสุโรเล่ลูริโอเบสซาร์ออกมาปอไอ้ลูกพี่อ้อปีอ้อจะฮีฮีทหารเนี่ยภาษาจีนเรียกพี่อ้อเยี่ยมก้าอนามาชาไทยตั้งแต่ดูเกี่ยวกับยูบีเด็กแค่จ่าลีโรเร่ใจใส่หนีเรื่อยใจมูตั้งแต่หนุ่ยจะเจริญเล่นปอทรานเร่ตั้งแต่หนุ่ยจังตัวเย่เป็ดแทนตั้งแต่หนุ่ยเสงาเสงาปอทรานตัวเป้ไอ้แดนตันนี่เร่จะแต่งตั้งแต่หนุ่ยเนี่ยอ้อตั้งหนุ่ยจ้า ดอดรอลงสุญญาตัวลีโรดีซาลมูโรเลชาจ้าในยาวต้องยาวเลจ้าตัวจ้าเร่แต่ไม่ใช่นามะช่างกางในด้วยตีตีเลือดตัวเจมพี่ดีมันยาวเล่นในเชนีจ้าจันเนตุริมาเล่เบียนี่ลุยยาตุช่างในพี่จ้าเร่ไอเนี่ยจันเนตุริมาเล่ไม่รู้สักแห่งอ่ะสุญญาเสด็จด้วยวิญญาณได้ใครเดทเนตุระแต่นัดวิวอยู่เบียกกับยาเกียทาราจ้าเร่เจนไรโดแต่ช่างยันตัวมุจยาเวเน่ ตอนนั้นเราเรียกกูจุยานีซาลมูรุเรียกกูจุยานีปลุกพี่ตาเลยตัวพี่รู้เนี่ยต้องยอมตีบีตัวพี่ตัวพี่ไอ้ลูกแต่ไม่ใช่งาพี่เอ๋ด้วยจะเนี่ยตุริยาซาลมูรุเรียกกูตอนนั้นเนี่ยวันพี่รับเจ้าเลยตอนนั้นจีจันเนี่ยแต่ท้ายท้ายเนี่ยซาลมูรุเรียกกูที่มาตัวเลยอันนี้เนี่ยยังตาตีมาเลยพี่รู้เลยจ้าตัวเจ้าไม่ใช่วิอาณาจักรแต่ไม่ใช่หนูอาลูยังลงพี่ตัวจ้าเลยปลุกพี่ตาเลย มาติวตอนนั้นมันอารมณ์มาติบ้าละไอ้ลูกพี่เนี่ยซาลามูโรพี่แค่เด็กจีจันวิจาร์น้าแท้ที่ยังนี่เอาตีตัวเองเข้ามารู้จะได้ถุยมาสับปีโรมันนี่เว้นจารุเวเน่ตัวเองก็เซ็งกันยังทับยีจันยารุรีไอ้เนี่ยยารุตั้งใจตุสักมาตัวพี่เอ๋ยกังลาเรียพี่เด็กวิเน่จงดุยจันยารีรุรีชาลีว่ามาทบานทายุติชาวมาตีทารีอยู่อะไรเรื่องมาสวยเนาะที่ว่าป่าวเวทเลยดี ตัวโตแต่ช้าอย่างนี้เนี่ยสักสามโมงไม่ใช่แล้วเนี่ยตีจ้าตีทารีอยู่ที่อะไรพี่เจ๋อไอ้ยามาในจ้าเรตุอเมียสุมาก็ยังลืมอยู่เรื่อยพี่จ้าเร่พม่าป่าวเวแต่ช้าลืมอยู่เรื่อยชีตีสุดเลยเนื้อดีเร่แต่เองจ้าในเองจ้าเราแต่ชีจ้าเร่ยามเว้นตัวเราไอ้ยามาในจ้าเรา
မိခင်ရောဖားခင်မှာကရင်လူမျိုးတွေဖြစ်ကြပြီးညာဝင်းသူကိုကရင်နာမည်နဲ့တောင်နော်ပလောလို့ခေါ်ကြတယ်ညာဝင်းသူရဲ့ဖားခင်ဖြစ်သူဦးစကောကအမဲလိုက်ကြွယ်ကျင်တဲ့အတွက်ကြောင့်ရရှိတဲ့အမဲတန်ကားရောင်ချခြင်းဝင်းမြို့ထားတဲ့ဝက်ကြွေကိုရောင်ချခြင်းနဲ့နေထိုင်စားတော့ကြတယ်တနေ့တော့ညာဝင်းသူတို့တို့နေတဲ့အိမ်ကိုလူ၃ယောက်ကရောက်လာတယ်တခြားတော့မဟုတ်ဘူးညာဘကူရွာမှလာကြတယ်ဦးမောင်စ
Nemo sorting a mail no don't help him pity. Ladies any young lads in pity. Nemo no bala. Massy la leta la ha. Hote, who way you are, Jalaine, new Triallo Villara. Eddie Sagata, now went to Mianapoma, Tina de Pionili Polari. Nemanga, a tenu tiro, de singi danidi. Now went to a ma, Tina she in Pipiro, a poma luniga, Alma tenu capiro, Tawa dream when you tazari. But the mamma shula. Mapine Maulia Doreo Dazari, Amira Yario Canadwali. Nino Doyoka, the Caglima Lazarasro, Matamita to Lame, Tamesai Mapiensapo. Elu Pioya, Nimanuale, Menesa Mene, Pianduben Kanye Piazari. Now went to her, just say Mama Dylan Tari Satata Drigo, Hintaya Drep Yeseni. Mibo Shinid Niama, Kupia Tatari Niana Bima Shide Dreta, Hintani in it Sakapio Yari. Sortine Amianua. We don't know what in it that you like in it. Manis Yula, the Tamabu, Piosia Shilulagera. Pioli? The Tamo Bauha, the lower downtown to renew it, second repama, Nyan and Nathan with Daniari, Tiboli Pinilam Tehu. Homa Boha. Nabio, downtown to Riale, Dina do I ma, Dolio Tishoni, Bridmia Luriole, Doro Mina Pio, Tapianizari. Ara, ne, a kudlo, a yeso biro, dualam ni bungala biro tripira. Pale, nianga dress sepu nilula. Sepu lo kudlo de gurgala biro pura poha. Elo so not jesu diama poli. Nya went to a piontawane piola dete, nimaya setema katika pietuari. Pale, nianga biram yolula. Shoma ni maye, napo kudlo sepu bia nidia peshidilo, de gil jesu tenu pionia ha. တလို့ဆွေတော့ငါဝမ်းတာမှာပေါ့ဟမ်ဘာလို့လဲစိတ်ပူပေးမဲ့သူမရှိသေးဘူးဆိုတော့ငါလွတ်လွတ်လပ်လပ်စိတ်ပူပေးလို့ရတာပေါ့ဟာအိုးနစ်စကားလေညာဝင်းသူကပြောရင်နဲ့မိဖို့ပဲလဲပြီးတော့မိတောင်းနေတဲ့မိစားကိုဆွေးရင်နဲ့မစူသေးတဲ့ဟင်းကိုလက်ခုအဝေးနဲ့မကိုင်မဲနဲ့ရှောင်ရမ်းပြီးတော့ဖွင့်စီတယ်လက်ပူသွားတော့မှချက်ချင်းပြန်ချတယ်လက်ပူသွားပြီမလားငါပြောတာရောနင်သိရဲ့လားဘာပြောမှမသိတာငါ
ตัวเจ้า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 ตั
le. Bamam pyo, tu thin na lo ma ma hauk da ha. Da so, aku twe ngo, blo pyo ma le. Da ro nga sin na au ma po. Ai lo pyo ya ni maung le sa ma pyo da ro ro bi. Every kai ma bi, to re twa de so do kyan le, amor ko ne pyan na re, u sa ko wa ro ba ma la bi. Nya win tu ga me lai de. Kyan le, a phe phe ma jan ye de le. Ngaru to ri ya pyan la bo pyin ni ro.当山都被压了下来，哼！他说：“偏苦不嘛嘞，偏有多少盘口差别了，十美里差嘞，没有不路边拉拉嘞，多少没地给嘛，特别拉拉，偏有多少没拉里么标水呢，特别扎里没路吃呢。”哎喽，给人家张兰的扎呢标标嘞，俺们是刚好扎了两万多嘞，两万标里的，不路路扎嘞，你忙了吧？အဲ့ဒီကြောင့်ညီမကစောထင်းတဲ့ငမယောင်တို့ကိုလမ်းခေါ်ပြီးအကျိုးအကြောင်းကိုပြောပြလိုက်တယ်။မင်းဘလို့လှုပ်ချင်တယ်လေ။ငါတို့တောထဲကိုလိုက်သွားရင်ကောင်းလိမ့်မယ်။ဒါပေမဲ့ငါတို့မှဘာလနဲ့မှမပါတော့ဘလို့လုပ်မလဲကွာ။အဲ့ဒါကြောင့်ညာဝင်းတို့ကိုမေးလိုက်ကြတယ်။ဒီမှာဘာလနဲ့တွေ့ရှိတယ်လေ။အဖေကိုင်နဲ့ဓာလန်နဲ့ဒူးလေးတွေလင်းလေးတွေတော့ပါတယ်။ဘလို့ဆိုရပြီးငါတို့၃ယောက်တောထဲကိုလိုက်သွားကြမယ်။သူတို့နဲ့တွေ့တော့ဘယ်နဲ့လှုပ်ကြမလဲ။တွေ့တော့လေအမဲလိုက်တာလို့ပြောရမှာပေါ့ဒါဆိုနင်တို့တော့ငါလဲလိုက်မယ်
Patamaro Nimanga, Damu Segumi Dede, Nautoma Mataman Tiedra, Nyawanduba, Kotoy and the Botulade, Erina, Tala Limarigo Yubi, Dorego Piawentali, Nyawendu Nick and Little Mamma Palare Dreza, Maya Pietori, Nimanga, Lily Delago Gabi, Salty Nangamayanoma, Duli Delane, Salum Yanami Palazari, Eri Yanami Masueno, Mosori Atompure, Tite Salum Yanani Pieti. Nimanga, Linemia, a don't be right bonigo, Nyaswa, the water do pippi, pippi soile, lapiado do pilidi. Kayeli Piabalare draja, a tank demitaki mabi, Uzagogo, Panai, Niani, Manimuinia do yadwajari. Drua Penyali. Kayelia langa down taubiari. Tachi, the lulo. Nimanga, see Senego, Piopiabiro, Nyawen to Roman Mago, a yellow ตรุยอดเตเนียมามะวีรอเรดั่วซุซุญญะญะเปียวซุนิเดสกาตันตะโซเวจานิยาเบบีเอรินิยามาโรตองจันตุงายอกะอุซะกะโฮจูเนโดทาปิรอเซเซเมนิเดเมนุยวาโฮโฮตะโลอะงารุสะแคอะลุลิยอกยอกลาเรมะลางามะตุยอูตรุโพกอกนิพิยาลุลุไลดาบะตุเลงามะติอูญะนาโกละเปญยายเตเปเทราวเนบาซอกกันไลเดดั่วจากะนะซุงงุฏิบอเลจะตวาลิเด ဒီရဲ့သားနဲ့မပြောဘဲထားမယ်ဆိုရင်မင်းတို့လေတတ်မယ်မင်းတို့တီပါလုံးလေအားလုံးတတ်ပြီးတော့မရှုပ်ဖြစ်မယ်အဲလိုကောင်းဆောင်လုပ်တဲ့ညိုထုံးကပြောတယ်ဥစကွားတော့ဘာမှပြတ်မပြောဘဲနဲ့ပါဇက်အတွင်းမှသွေးတွေကိုထွေကနေထွေထုတ်လိုက်တယ်အရေခိုင်ပါပဲသူတို့ရှိရဘက်ကိုလာနေတဲ့ခြေတံကြားတဲ့အတွက်တနက်တွေနဲ့ချိန်ထားလိုက်တယ်ခဏကြာတော့တပ်ပင်တွေချားရဲမှညာဝင်းသူနဲ့ကရင်လေးတို့ကထွက်လာကြ
ง่าพี่อพยพมิชิเวเน่บ้าเจ้าในเส้นนี้จ้าเลยยาวเว้นตัวใหญ่แต่จ้ารอยูทูบเองเอาตัวเลยดิฮะเลยดามาลายล่ะเนี่ยพี่ตีจันนารีเมนี่ดาไม่ยากเนาะนิชิมาเองอัดตับยาเม่เฮ้เนนุเล็กเข้าที่ยาฮีเว่ลูกชุดตลุลูกบ่ยูทูบอ่ะตอนนี้กูทันทามีมียาวเว้นตัวน้ากูชาลารีอันน้าอย่างเดียวเล็กกูกันไอเดียมียาวเว้นตัวสองยูไลดิ เนี่ยจะติดกันหรือจะหน้าไปอยู่กว่างาเลยไอ้ลูกตัวเก่าเนี่ยไม่มาอยู่มาทั้งหมดจ้าละตัวยันละเนี่ยพักก็จดรอยจ้าซังไอ้ลูกอเมย์ไปได้เดือดตั้งใจตัวเนี่ยก็ยาวเว้นตัวก็เล็บยันจดรอยไปได้จีไอ้น้าอยู่ทั้งอ่ะยาวเว้นตัวก็ติดเจ้าเนี่ยน้ากูอดีตสวยขอตัวลีดีเนี่ยเป็นลักมาในเมื่อจีจ้าที่อาโปจ้าชิมากูมาเยี่ยมหลานเรตเมย์มาลีฮ่าฮ่า ไอ้ลูกพี่เอาไปรอนอาร์มาจุดเสียงเจเนซ์มาชาวเนียทั้งหลายเนี่ยจะทำงานอยู่ทุ่งเย่จอบยังงูใส่เงินตัวยาอีกเงี้ยตานี่อยู่ไหนไปปงยาตาเลจ้าตัวลีโรรีมาปูเรนเตจิลูมิวเปลี่ยนท่าลาเรสเซมิวปาเรที่เตสเซทีรานีมันได้ไปน่ะอัตชนายปีรอใส่จูจ้าตัวลีโรรีเอริคามาโดเรียนิมาทั้งหลายเนี่ยเว้นตัวจูพีไปไหนเจไอ้ลูกพี่ไปปีรอนเนี่ยเว้นตัวกูเนี่ยมาเรนทายคันไปอัตเป็นไรเจ นาทีอันไหนแต่นั่นเลยท้ายนาทีเอาก็กมูชูรุเนวลายาตั้งเป็นอากุยมาอัตเป็นสาวนี่เดสอที่เลชามีปีรอปงเลจ่าตัวรีโจโต้ท้ายอุจโกนบีมาก็ยังเลี้ยงชิงนี่เอรินี่อันเนี่ยมันนิมวยมาสวยเนาะตั้งใจดูต้องยาวตาจันนอรีแล้วก็นัวเล่ตัวเล็กกูสาวนี่ท้ายตัวโตช่างละทีอ่ะตัวโตมีอะไรนี่เดียร์ยามเขาเพนี่เต็มเพียดอรี มันยิ้มอย่างนี้อดีตที่ทั้งหลายมีอาจจะดูที่พี่รอแต่นักกู้เวอต้องพูดกับมีอะไรจะเวนี้เลยจะตัวนี้ดีอุสกวาโรเอริมีเงื่อนงำยีนอันอ่อนนี้ดีนิมานุทั้งหลายก็ยังเลียอุสกวาโอจะพี่ไปไล่เจอคุลูเกราเจสุตมาเรกว่าแท้ๆไม่รู้ว่าประตูเลยจนรู้ว่ามีอะไรกูอยู่ว่ามีอะไรกูว่าสุโรงาตมีเนี่ยอีซาพี่เนี่ยประตูเลยโอ้พี่เลย อุสกอกะก็ยังเป็นผู้บ่นเล่นเล่นไม่ได้ยังมีเงินตัวมาเนี่ยน่ามาท้าทายอ่างเชตัวเลยมาตีบ่าวกว่าก็ยังรีบเปลี่ยนรูปตียาระประตูเว็บเพียบๆงานเราทบทวนมาว่าแท้ๆแต่รูปเพียบๆสุดงานรู้ยามาเสนอรูปมาเต้นเอาตัวจ้าตั้งใจตัวเองเนี่ยจะเนี่ยยังลาบีตัวยาลงตัดออกมาตีจ้าเลยที่รอเปลือกเล็บเพียชัวรู้อยู่จะจับเปลี่ยนมาบ่เอามาเลยตัวเล่ตีนเราเนี่ยยังช่วยจับสิบ่ มาดูเลยพี่อาเม่เป็นยังเอาพี่อาจำเลยถ้าเราไปที่บ้านเลยลีอุ้ยรูปยังจะเนี่ยสวยจะน้อยยาวตาไล่เขี้ยวว่า
ผู้มานี่ยังทายาราสิจาวารีเมื่อซีเซนปีใหม่สวยนอไล่เขยงไม่พอเสมาบัวเนี่ยจะนอซีเซนปีใหม่เมื่อไงตมีเยี่ยยี่สานลุทเนี่ยเมื่อลุอากุยายลุมิวยาร์เลยก้าวหน้าบอกว่านี่มางะยามเว้นตัวจีบีรอบยองเปล่าเลยยามเว้นตัวเนี่ยสาวทุไลดีเอรีนามาโรตองจันตุริกายเนี่ยตั้งแต่เกิดอยู่ปีอลาวมิวโรติดเท่าเนี่ยดวงอุศรีตัวปีเพียบเพียกแค่จ้ากันชาวบ้านกูเปล่าจารี อากูอยากไปลาบไปด้วยในมาสวยเนาะตั้งใจตัวเพื่อไปจะมาสู้ในจงด้วยนี่อะไรไอ้เนี่ยตัวไอ้ตัวเล่เล่ไปรอสักเจ้าแข่งยันตัวเรื่อยไปมาเปลี่ยนยามลาจ้าเจมีพี่ดีแต่ชัวเพื่อไปก็เปลี่ยนยามลาจ้าไปแต่ชัวจะรอเปลี่ยนยามอะไรตัวต่อไปมาเขาเพื่อเนี่ยเขาเก่าหนุ่ยเพื่อเนี่ยเปลี่ยนยามลาเจมพี่ตัวรู้กูเปลี่ยนไปรอดูข้าไปในจ้าเจมพี่ดีแต่ละวันเลยตั้งใจตัวเรื่อยสักแค่ชาติเยนียาตัวเพื่อเนี่ยลุลียับยานาไป แต่นั่นเนี่ยเป็นเหตุด้วยจ้าสักแค่มาชีลูดช่วยเลยตีจ้าเลยอะไรเนี่ยไม่เอ็ดที่เป็นเนี่ยมาจากคณะสุดโลกเพราะว่าในเดือนตุลาคมปีเดียวกันอาทิตย์ละเนี่ยพี่นี่จ้าเลยแล้วก็รู้แต่เพียงแค่ระยะทางเองมาจากคณะสุดโลกเพราะการบวชเนี่ยเป็นยังลาบิโอด้วยเดียร์ลูเรโกตั้งเพียงจ้าเจมพี่ดีเพราะการนี้จะใช้ยันตุลาเนี่ยมาดูไปแต่นั่นเนี่ยเป็นลูเรมาตีด้านเอกเขาโดนในยัยต่อเลยไม่อยากไปชี้จ้าเลย อาจารย์สอบว่าอุรุสแกนชาเนียนิยาริมาเดี๋ยวข้ายังในจ้าเจมพี่ดีเอ้ยลูกพี่เอเนี่ยจงด้วยนิยาตัวเลยชามยาวมาตัวเป็นเนี่ยลูกไม่อยากยามีตัวลูกแต่ตอนที่เรียนด้วยมาปงเอาหนีบด้วยสาเนียขายยาบัวโดยมาไม่ยานายบีจีวารีอยู่ตัวมาแต่ยาจารีปีเจนดีพี่สีมาปีเจนดีพี่สีสันสบานิสาเนียขายริโกอาจารย์อารมาอยู่มาตาสาดาวสียาจารี จะคู่กับจ้าก็ตัวเย็นสายนี้อะไรเอเนก้าสูญเสียได้เลยมั้งเปล่าเพราะอยู่เลยมั้งพี่ตัวเสียเพราะอยู่เลยมั้งเพนี่เพราะวันนี้ตัวเรียบเฉยด้วยอากาศวันนี้จ้าเจมเฉยต้องจ้าตัวสักครั้งก็กางเสื้อในตัวสบ้าอุมาได้เปรี้ยวมายาสวัดได้แค่เข็มตัวเพียบอยู่อดีตเจ้ามียาตัวจะอุเล็บเฉยเช่นตัวเรียนสายได้แค่ยาเมาเลยมาเจ้าอยู่มั้งอากูขามารู้ตัวเย็นสายนี้อะไรยันตัวมา แต่นักการพิโรธได้ใครในเรือตัวเองเปิ้ลโมเจ้าเสียงเก่าในยันตัวพี่นี่เองไอ้เรือสบ้าอุมาย้าสวามเจมันเนตเช่นนี้งาตัตมาแต่เปรย์ตัวเราไม่ยาวไม่เก็บบุเรอคุณลุยยันตัวมิวโรแต่ข้ามาไม่จงเก็บบุเดียวที่พวกเก่าหนุยยาวลาระที่ยาวกันลูกบินยาพิเลเมลูเทนีแต่วิตาลุยยาโรตัวพ่อตาทารานในจามาพ่อบุเรเอ้ยเราไม่รู้ที่อย่างชาวพิสงจะมาบอกว่างาเทียนพิวามิสุย แต่ลูกเล่าหนี้ตัวทอปายเช้าตั้งเช้ามาชีเรียอยู่ที่อาบเช้ามาปอคุณเลยที่อาลีอยู่อาบตัวจ่าเลยยูทูนุลีเอาสลงเปียมยาวลาจ่าเปียมือพุยแต่ลูกสวยเนาะไม่ไล่ตัวไปรอส่งนั่นจีมาเต็งอะไรลูเรียด้วยยังตะขาเรียวตาแต่แต่ยูอาลูมาเต็งไงเนาะแต่ยูอาลูตาไปรอมิชอบยิ่งเข้ากามาบีแต่มาใช้ยาโรเอ้ยลูกอาณาลูกคุยยาเรียด้วยอดอเวนจีเนตัวนี้ดีบ้าเจ้าเลยสวยเนาะตัวเย่เป็นงูสิกา ลูเรโกในสัลลูเรเซมิวชินีเอตัวจ้าหน้าพี่เจสอบ้าอุทังงานในอเมริกาแต่ไม่ใช่ยาแล้วก็ยังเล่าสั้นๆจอบ้างวิลูเดอร์มีเนี่ยว่าขอบีเล่นเส้นเนี่ยที่อาลีอยู่อาเปโกตัวจารีแล้วก็โน่นเนี่ยจู่ตอนนั้นดูเลยพี่ส่งป้าตัวเองที่อาเปย์อยู่อาเจาะลูเดียมามิชิโรบีโจจูมวยทะเลจะแวะซาเรตเรซันอยู่เลยมาจุยาโรบีลูเดียมามิชิโรเดรีเบจันโอรีเอริเดริโก แต่ลุงมาไม่ใจอามีนะชอบยาจ้าจังไอ้ลุงไม่เป็นไรจ้าเนี่ยลุงมีเนี่ยเดรกูมีโชว์จ้าลีดีไอ้ลุงมีโชว์ปีเนาะเชี่ยวสตัวจ้ายาลุงมูดายอยู่เอาเด็กอะลุงจะรอเป็นยามาชิโรเบเนี่ยชาวจ้าจะชูเล่าตาดูยารีไม่มาเนี่ยก็เลยอยากรอมาชิโรเบอาจารย์จ้าด้วยทำไมอยากจ้าเรกูเพนซีไปรอเสมีดีที่ว่าลุงไปยากก็มีเลยแต่ชาวพยานว่าจ้าวีพาลุพยานว่าอะไรในสมัยเจ้าลุง งั้นว่าประตูมาอาจารย์ไม่ได้สนิทจะรำเข้าผู้อาคุยมาเมนูอยู่งั้นรู้สักแค่ลุยลาจ้าตาลามาลาจ้าวแม่นาวพี่เนาะแม่นาวพี่เนาะอารมณ์ตัดยังไงเมนูอยู่มาเผาตัวนั่นได้เสียชีวิตละไม่ใช่หรือไม่กูนายเนี่ยเสียไปชีวิตเอ้ยเราเลือกได้เสียมีเพียงว่ามาชีวิตเลยมาติวแต่ไม่ใช่งั้นเอริอยู่อาดารีเลี้ยงยาพี่เนี่ยไม่ยิ้มเลย อาจารย์น้ำมาปลาอะไรตัวเรก็นิ่มยิ้มยิ้มในสบายเนาะลูกจะเนี่ยพี่ยังเสมีใครเนี่ยไอ้ลูกเสมีตัวเล็กอย่างทารีก็ที่ยังมาพูดไปยอมไปเจอจ้าบีน้าสาวมีมีอะไรก็อาลุงก็ตัดพี่บีแต่ชั่วลาวนี่ก็จะกลับมาแต่เช้ามาด้วยลาวสวยทารีแต่ชั่วลาวนี่ก็ก้าวเส้นเต็มทารี
တချို့တော့ကောင်းဖြတ်ပြီးကောင်းဖြတ်တွေကိုဝချုံနဲ့ထုတ်ပြီးတော့ကံပေးမှထောင်နာခဲ့ကြပြီးတော့ပြန်သွားကြလေတယ်။လူမှုတန်းရွာမှာတန်ခဲ့တဲ့သူတွေအသက်ခံရတဲ့တရင်ကိုမိမကူးခင်မှာပဲတခြားရာတွေကတရင်ကြရလေတယ်။တာငါရွာဖွေပြီးတော့ပြန်လာကြတဲ့သူတွေကချောင်းကံပေးမှဆွဲထားတဲ့အလောင်းတွေကိုတွေ့တဲ့အတွက်ကြောင့်ပြန်ပြောလို့တဆင်စကားတဆင်နဲ့တင်းရကျန်တာဖြစ်တယ်။အဲ့ဒီတရင်ကိုညာဘကူရွ
ဥဆာမြိုင်ဖြစ်တယ်။ဥဆာမြိုင်ကနေမဆော်ထင်းငမိအောင်စားရဲ့လူငယ်လူရွယ်တို့ပါခေါ်ပြီးတော့ထော်ပိုင်းရွာကိုသွားပြီးရွာလူကြီးဥမုံထောင်းနေတူဥပံကားပါဝင်တခြားတူလူရောမြများရှိနေကြတယ်။၎င်းတို့ကလည်းညာဘကုရွာမှာလူတွေလာကြမဲ့တဲ့ရင်ကြားရဲ့အတွက်အသင့်ဆောင်နေကြခြင်းဖြစ်လေတယ်။ဥဆာမြိုင်နဲ့ဥမုံထောင်းတို့မှာတေးကျွမ်းခင်မင်ပိတာဖြစ်တယ်လို့ရွာသူရွာသားချင်းချင်းလေးတေးကျွမ်းပိတ
ตัวเราเป็นเพื่อนเดย์ไม่ว่าเด็กนี่ยามาส่วนใหญ่ตามเองจ้าเจนเพื่อเดย์จ้าเรื่องที่เราเตะเล่นมาเก่าแล้วอุโมงค์ทอยเดี๋ยวเราลุยเลยจ้าพี่อ๋อปอแล้วมูรันตัวเราเนาะอัตตะขันอะไรจ้าพี่มีเดย์จ้าพี่บ้าพี่บ้าถ้าเราไม่มาเนี่ยกลิบไปเปล่าเว้ยแต่เราไม่มาเรามาเช่าในรถแล้วตัวจ้าเองลูกจ้าเองอัตโต้ยังใส่ยังมาเลยลุยไปบ้าแล้วน่ะอากูเนี่ยอภิมศิลป์ลุยอยู่จีไรตันนี่รู้ราเว้ย ทารุยาเลตันิโรตรูปอบยังบีโรวุลเลมาวาตรูตัดเรดุริยาตรูทำไมจุยเก็บปุเรตุริจิเวลีถ้ายิมจิวอุโมงค์ทอยดีอันยี่ริยามาจากเกมาจุดรูปยาริบะกุยังลาโรมาติจาวีไอโรตรูมาลาเกมาจุดรูปะกับเพียงเสียชีหาริเปียโมขมยาโรเนตามียาลาเกลาเวไอโรเปียวโซบีจุดเดนลูซามเอซีเซนุโกไทม์เมนส่วนใหญ่จากลีโรดี ไอ้ลูกตายเมื่อส่วนหนึ่งเองค่ะอนาคตชีวิตจะเรียกว่าตัวยาดาริยาบ้าแล้วก็หนุ่มเสียเซนิโกวิญญาณเปลี่ยนสู่จารีดีแต่ชาจารีส่วนหนึ่งตายเมื่อปีจารีค่ะอุบะกางะวิญญาณเรียกคุณตลอดเจ้าตัวเราได้เสียเซนิจ้าตั้งใจตัวเองตัวเล็กที่นานิจารีบ้าอุบะกางเปลี่ยนเรียกเด็กเก่าอุโมงค์ทารุกะทว่าเป้าจารีเนี่ยบอกว่าเป็นมาลาจารีอุสานยานุวาระไม่ติดใจเรื่องอุโมงค์ทว่าเจ้าตัวเด็กเปลี่ยนไปอะไรดี ไอ้ลูกเปลี่ยนเรามานี่มาโน่อะไรตีจ้าเลยเสียไอ้สิมันนะเต็กก็เก่าหน้าเว็บยาทำไมตัวเราเผาตัวไปเรื่อยดูไล่ไปเรื่อยสงสารในใจเลยเสียไอ้ตัวอันนี้พี่มาสู้อะไรนี่มองอ่ะที่อะไรอยู่แบบตัวเสงอ่ะจะดูแกอะไรจะเอาในกูเปลี่ยนไปเรื่อยเปลี่ยนไปเรื่อยเลยดิไอ้ตัวเราเสงมาบุบานี่กว่าอ่ะตอนนี้เนี่ยเชียร์เชียงนี่ละคุณเลยแล้วมูได้ยังรู้อยู่แต่ตัวเปลี่ยนไม่สู้แล้วเสียชีวิตตัวเราอย่างไหม อุบังกางเงี้ยจะเข้าจารอนี่มองอ่ะเสียงเวียนซาตัวเลยไอ้ลูกสวยเนาะจะโน้ตเลี้ยงกูยี่ปีพี่อาศัยเสียอีเสียอีตัวให้เล็กพี่อาศัยอุบังกางเงี้ยกางเงี้ยยังไงดีอะไรน่ามารอยาไปยาวจอมาแล้วมูเรียนยาไปกูตัวยันตายเมนจ้าบีลูกเอเดเอเสียเซนุยกูพิลล์จารีย่าใช่มารออุบังกางเงี้ยกางสังบีแล้วมูเรียนยาไปกูตัวจารีไอ้ลูกตัวยามาลีเนมาตัวเบเน่ตัวเรียนในเชจันตัวจารี จอดเรียมาตัวยามาอันนี้มีอะไรตัวเลยเช้าเนี่ยมาตัวไปสวยเนาะตั้งใจดูในด้วยมาสวยด้วยจ้าไอ้ที่เขยิ่งกูยิ่งจ้าเจมเฉยเขยิ่งจะเจ้าอุบังกางะกางสังบีน้ากันนี่พี่รอนี่มาสอดทิ้งไม่เอาทงข้าสัมผัสอะไรลุงเอลุยเรียวขอตัวเลยอุบังกางน้ำมาไล่ล่าจ้าเรตุริมาแต่ที่กางตุริจิตาเฉยจ้าเลยนี่มาโน้ร์อ่ะด้วยเจ้าเตยาโบด้วยใส่อาตจ้าหนีเลยตัวนี้เนี่ย เผาตัวดีเผาเงินดีสุดยอดจังยังเรื่องกูจะบูจะวิเมลีและวีรอมีบูจะดีบีแล้วก็หนูอาจจะอุ้งเนื้อดูสกัดได้พี่รอมาพิจารณาเบเน่ชาวตัวใจยังยาวไปเชียวตาตาชิดีเลยแล้วมูได้ยังยาวตัวเลยลืมไม่ใช่ยอดเลยด้วยชาวลูตาสัวตัวเลยมีอะไรไม่ใช่ลูดันตัวเลยอามาเนี่ยมาได้เสียเงินตันนี่เลยอามาเนี่ยมาได้ไม่เมลาตาหัวเราะด้วยใจเลยเอริยาวยาวจ้ะมีได้โมมีเงินไรเดียวด้วยปูพี่รอมาเมตัวเลย กางเกงมาใจเอาไล่เอาแต่เช้าชินีเดียวด้วยหัวเราะเราตามนี้อะไรไอ้เราไม่มีไรจอมาอามาเนี่ยมาตัวลานี่ลูกจะเจอกูตัวยังไงอะไรเนี่ยงั้นไม่เอางาลูกไม่ชิวที่นี่ละลูกเรียกชิดาเบ้ชอะไรลูกไม่มาพูวิญญาณวีฮึอุบะกางงาตรีเป็นไรจอมางั้นไม่เอามาพามาสัมผัสเราเป็นเอสักเล็บตัวนี้นี่มางาอามาอยู่เทม่าตัวลานี่เดไม่แม้แต่เรื่องกูเล่นจีเน่ไม่ไรเจ พลอยเริ่มเลยเสียอีแล้วเนี่ยไปมาเลยยี่กันน้ามาทากี้ลูกพี่แทนจ้าเลยทับพี่ไอ้แบบกูตัวจ้าเมย์ไอ้ลูกพี่รอแกนใส่กูเซนารีเธอ
ช่างแกนี่เอาเยาว์ดอกผิวจะเราเป็นเวลามุเป็นเวเนี่ยเชื่อทุนนี่เดียร์ร้านนี้นี่เดียร์นี่เอาตัวไว้มาหรอแกมาทุนเนี่ยวิญญาณวิญญาณอะไรเอามาใจเจ้าน้าพี่อ๋อตั้งใจตัวเรียนอะไรเส้นใจเอาแล้วเอาชีวะไปที่ได้เราจะเอาไปรอกลางเลยไหมไอ้ลูกพี่เลยดิอามาให้ด้วยชีนี่ที่ตัวเลยเป็นเวจะมาเงินเงินอยู่รอวัวดวงเงินยารีแต่พี่ทากันเรื่องอะไรเนี่ยแต่ชดเป็นมาจูเน่เดาทารีแต่ชดด้วยลังสวยทารี ด้วยลังสวยทารีอารมณ์นี้มาลีได้เด็กขามาเลี้ยงนี่ดิเขาพี่ทารีอารมณ์นี้มาตอนนี้ยามาต้องเอาไปเลี้ยงนี่ไปพี่ทารีก็เวียดวิวรอวัชรนี่เนี่ยทบิโรแกสามารถแต่งสีบิโรทางทารีต้องยึดสัจจะเลยตัวเราเล่นนี่ชิโรไอ้ลูกเป็นนายจินตาราปกว่าตอนนี้เราตัวเราในเนี่ยตัวเปลี่ยนเปล่ามาปอไอ้น้ามาเราอารมณ์นี่ชิเรนี่ยาตัวตัวบิโรแต่งสีบิโรชาคายนี่ไอ้เรื่องกูรอนี่มาหนูง่ายก็เลิกใจ แล้วในชีวิตนี้จะไว้มาตัวนี้ก็ไอ้ท่อนี้ด้วยตัวนี้นั่นนี่ลายนี้ย่าใช่ไม่ตัวจริงมาอามาเนี่ยมาลูกมีชีวิตนี้มาลูกเดี๋ยวเราเนี่ยก็การเรียนนี้ช่วยอาทิมาเรื่องกุลาดีรอมาเอาไปตัวเดียวฉันตัวเองก็เลยสาธิตว่าด้วยสิ่งที่ท่านนี่ได้ด้วยจ้าไม่จำมีอะไรพิลล์จ้าเลยแล้วในมากางปาร์ยอมปาร์ยอแต่สิ่งที่เราชาทาไปเลยจีไม่รู้ตัดที่กางจ้าเลยมั้งล่ะชาวอะไรสิ่งใครจะอยากได้ใครมา คุณมาวัชรเนี่ยทบิโรทางทางเรื่องการเปลี่ยนดิวอยู่แล้วจ้าไอ้ลูกใครล่ะยังไงเอาสิล่ะเอรินี่เอาตัวไปการเปลี่ยนดิวก็เปลี่ยนอยู่แล้วเลยการเปลี่ยนดิวมาเนี่ยลองพิจารณาไปภาษาการเปลี่ยนนี่ยังอามาเนี่ยมาจีอาดีมาอัตโนมัติเสียมาชันตาเสียกันแล้วเลยตัวเดียวมาเจ้ามีอยู่เพียวอยู่แล้วไปอุบังกาวเชน่าชาไปเลยจีเยอะดีมาไปเท่าเดียร์อันนี้อัติจูริปาลาเลยเปลี่ยนนี่เด็กเขาหนูกูเนี่ยเปลี่ยนดิวไปอยู่เท่าไรจ้า เป็นขนาดกว่าเป็นเขาเนี่ยด้วยยามาเลเซียอีเขาจะมาหนีเลยกิซามิชิวกูเนี่ยเขาเนี่ยด้วยบุตรอายุจีเลยไอ้ลูกพี่อ๋อพี่อ๋อชีโซเนี่ยอาจจะไปทบิเดด้วยเขาพี่อ๋อเนี่ยเล่าหนูกูเขาพี่อ๋อสบายใจยังไงไอ้รู้มาสัสว่าไม่รู้ตัดที่ชีเอล่าลูกมีอะไรกูทบิปังจารีตัวนี้เนี่ยเนี่ยมันเนี่ยด้วยจ้าอาจจะเอาไปรอเราจารี ตัวพี่ลงนี่เฉยมาอุบังกางาตัวบ้านจีเนอพูนัดดูกูเดี๋ยวนี้ป้าตาจีปลาลูกก้าตาเรกูอัตเตอร์ปลาอะไรสตาร์ตเอาไปปองจีจีแต่สายวันยันเรกูข้อเสนอพี่ลงนี่ดีนี่มันนู่นกางเสื้อปีเอกาเผาตัวเนกีสาวพี่ลงจีเผาตัวเนการามันเรกูอยู่พอดีนี่มันนู่นลุงเอริยารู้อนามาเป็นเชนิวจีนี่ดีตัวบ้านเป้อพูเป้ด้วยยันเซนจุ้ยมือเอเปริกูไม่แม้แต่เรื่องจีดกางาลาซารี แล้วก็เล่าสาตานี่เฉยมาอาจารย์วิญญาณวิญญาณน้องมาเกิดเวจาวเนี่ยตัวเสมาตัวนี้ใจอะไรอาการเที่ยวอยู่สามวันจีมาเลยไม่แม้จีท่าตัวเรามาแต่ท้าวิญญาณเนี่ยยาวลาไปรอพันเอกปองจุยทางเนี่ยสาตาไปกูวิญญาณสาตาจารีดีสัสว่าลาสาตัวนี้ไม่แม่ยาพาเลเซียอีตัวใบบอกว่าทำมาไม่ค่อยเลยพูดยังจะเป็นละตาทำไมจีเวพี่มาบอกไอ้ลูกพี่สูนี่เสมาข้อสารีกูสาตาไปเรื่อยวิญญาณวิญญาณ แต่สองนี้อารมณ์นี้ขณะกูเรียกกูอดีตเปลี่ยนเวลาเลยอารมณ์เปลี่ยนไปได้แต่ยังวิญญาณตัวมันยังก็เอรินี่มาชินใจดีการกันกันเมนูเวียขณะกูเรามาชิโร่กูนี่ก็เปลี่ยนชาไปโอ้แล้วต้องรู้มาหาข้อไลน์ไหมไอ้ลูกพี่เรามาเปลี่ยนทัวร์ตัวจ่าเลยดิอุบังกางาเผาตัวเนี่ยการามันนั่นเรื่องกูเสียอยู่เนี่ยอาจารย์จ้ารอเผาเวนี่อารมณ์นี้มาไอ้นี่มาหนูหลับตะเกียบตัวเปลี่ยนทัวร์จ่าเลยดิ เมนูงาเผาตัวไปเลยไปเมนูเยี่ยยสัสสัตตัวอะไรลุยออกมาอยู่เปลี่ยนไปรอกระซ้าเชื่อใจไปรอไอ้ลูกพี่ลายยาอารมณ์เลยที่ยังได้ยังเนี่ยตัวเรกูเปลี่ยนเวทตัวจ่าลีรอเลยเช่นงาในวันยี่ที่เช่นตัวยังในเลวีตัวยี่ด้วยจ้าจ้าจุ่มมาเลี้ยงมาชิโรเวเนมังซาเปลี่ยนเลวีเอริเช่สบ้าอุโรนี่เด็กสักแค่จุ่มมาจะเข้ามือเส้นชีเร่สบ้าอุ้งข้างซ้ำไปสีเวลนี่ใจ เอริเตจีด้วยมาชาวจามีมาจะรอมันยาวในใจเอียงะลู่ตงลี่เสกแห่งชีเร่และกาโนสักแค่เตเรมาอภิญทัตเตอพุยรีมาจากหน้าเตซงเรียด้วยลู่อาเตปิโรมาเจโนบีสักแค่ด้วยมาชีเร่อพุยตาวิมาลีโซยิ่งตัวกายยังมีใจแห่งชีเร่เอริด้วยมาโรมีเอ็งเดลงทนทายด้วยจ้าเลี้ยงเอาตัวยานี่ดีเอริเลี้ยงเจ้าเมย์และกาโนยันนารีพอมาโซยิ่งตัวกายอยู่ที่มีนี่อะไร เมนูยี่ปอสีเวคอร่าจะทำมาบูและชีจงดีนี่อะไรเช็ดเยื่อดีนี่เป็นตัวพิโอส่วนนี้ทำเป็นชาวเวพิเทมารุยเอติการยูเอจักกะสุดท้ายก็ยังสั่งพิโอนิวอาริโกเต็มไปพูเบทำให้เม
Asoya setane yemsaya kema, pitu lurune yensaniare. Trua yalu, maru puebama mion siro. Akosoye, murene nide yarima, pitu seti puerajare, piazata puele puerajare. Mamare, akosoye, the two aria sate down a mamma beaten tarobia. Marulo dorima ni eduria, trusia ikayama yetilu yamabo. Bawe pipi, mayayare nini ro down yamabo. Akutin zaraga. Asoya said that we are our bindy Dario Sanabiro, Sassari, Lotarame, Lotanizari. Lubuzi Bogua, Truma let the nanny, Maruma let the Nashirawe, yes, I tell me she abo. Tawime, Asoya that we send I know, Akulu Lulula Dwala Lu Yarma Mahobu. Taza, Akulu Dwala Lu Saint Pieni Roma, Marudra, Sheka Lunga of Susan Tame. Taime Yaria, a yellow bin I know, a beaten harley badali me. Telurole. Jenny Tombiro, Mayara, Alum Yugeboga. Menu Piosia Shia, the Tamahu. A good along of the entrade to the Yam Lazau. Dabi, Trune Padua, Lenadule, Social Dari. Ara Susome. Edit the Nedrida, Shradarine, Piazata Dridamisono, Marutra Bubio, any Shitanine. Arata Bubio Doka Pinina, Pokam Ribu Ye. Sakana Luri, Piazabiro, Pianabisui, Pokam Boane, Pianabiro, Doka Piro Rabe. Akuna by Tanaruta K. Yadariaba, Pokani Pipiro, Dio Yala Tali me. Hotania, Lemureya Lurio Tabiro, Gansama Dwella Swedagere, Gaunio Piabiro Tanagera, not a net tiny detail of the Kapianatiro, allow me Mudriaru. Bail Yadanule, General Lemetu Bui. Me a dog are the Ave Sanatoye, Dorema Boni de Yadari Pianabiro, allow me Udata Pimabo. Generalutina, I know Mopu Bui. တော့ကျွန်တော်ဖောက်ကောင်နေပွားနေဒီစကားကိုရောက်လာမလားလို့စိုးရိမ်နေတာကျွန်တော်တို့ခုလောက်အကြံပေးပြစေဘူးဖားလေကျွန်တော်တို့စကန်အသိရွှေပြောင်းရပို့ပြီးတော့ကောင်းလိမ့်မယ်လို့ထင်နေမင်းပြောတဲ့စကားငါတို့ပါတီကိုစော်ကားရတဲ့တူတူပဲကွာကျွန်တော်မှားသွားပါလေကျွန်တော်ပြောတဲ့စကားပြန်ပြီးတော့ရုပ်သိမ်းပါလေငါတို့ပါတီဝင်တွေမှန်သမျှကိုတော်နဲ့ကိုဘာမှလုပ်ပိုင်မှာမရှိဘူးအထက်ကတာဝန်ချပေးထားတဲ့တိုင်
lure. Eh, Pawe Pipi, Maroku don't drink in Sinai, a cacari and irigo, not walk out eh. Time, good one, a guru, Pama loquem shoe. Eh, no, any cacario, not tackle demia be me. Drosia, a mea malojarabo. Gamare bui. Eh, no, pure so nice, mabe. Dare she at Niane, Manimu, ma she at the dory drinkani. Daughter drink a daughter, eh. Not dream your way, so so one or then we are botanari. Eri to adopt the cow ye be nasalite. To doubt the guy ye be not nasalite aviani. Dari are then we are, the pibi near Nilari. Dor dream out dogwe udaniali, near anama botanali. A pima genamari shimla. She de bui. Elo pionese, dor dolari at then we talari. To doubt, a dream my young eight tari soba ruma, the nedrigo you be a pingo tretti. Tidan da diadoli, a gaunt him mea dea dota, soba uap yon ide. Dossi and we sell ala. Mahobutin ebui, sent tidan mahobu, luri dolari at them yuwe. Dapi, a gagwema atinia utaza, brilliant but the way people lemonisa sine. Ailo a mate be like de dwan, alo the nedrigo ascending guy be, gonna so be in zero in a bego when you are beyond near utala de. Gonna so be in zero ma, lutapasa and a pasa magazi beyond. ตะกะเปียนเปลี่ยนจีเรมาเลยจีลาเลยลูเตียมะสู่ทาเนตองเลยะဝင်နေမယ်ဆိုရင်တော့မှလုံချုံမှုရှိတယ်အဲ့ဒီနေရာကနေတနက်ပြောင်းဝတန်ထားပြီးတော့စမ်းကြည့်တယ်တော်ရဲမတူလာတဲ့ခြေတံတွေကတဖြည်းဖြည်းနဲ့နေလာတယ်တပင်တကိုင်းတွေလုံလာအောင်လှမ်းမြင်နေရတယ်အတန်ကြာတော့အမှန်ဖုံးနေတဲ့တော်တွေမှလူတစ်ချုံကထွက်လာတယ်သူတို့စခန်းမှလူတွေတော့မဟုတ်ပေဟေ့ဘယ်သူတွေလဲရလိုက်စမ်းဘေးပါလေလမှုတန်းရွာ အချိန်မတော်ကြီးမှဒီနေရာပါလာလောက်တာလေရှူးချင်းစရာရှိလို့ပါဘာယူမလဲမင်းတို့အသက်တွေကိုယူဖို့လာတာရှေ့ဆုံးမှရက်နေတဲ့သူကအဲ့လိုပြောပြီးတော့သွားယူဖြဲပြီးတော့တဟီဟီနဲ့ယူတော်တယ်အဲ့ဒီစကားကြတော့စောပါဦးတို့မှတရားမျက်နာတရားကြည့်လိုက်တယ်ဘာတွေလဲကွာအဲ့ဟာဖုံးဝင်နေတဲ့လူတွေဖြစ်နေတယ်ဒီလူတွေကိုကျွန်တော်တို့ကိုယ်တိုင်ခေါင်းဖြတ်ပြီးတော့တတ်ခဲ့တာကြည့်လိုက်တော့ရှေ့ဆုံးမှရှောင်
Tanane Piguano, a may be like Danny,
ပေါ်ဝင်နေတဲ့သူတွေကိုတနက်နေ့ပြစ်ကြတယ်။တနက်တန်တွေကစုံညာစွာနဲ့ပေါ်ထွက်လာတယ်။တိတ်ဆိတ်နေတဲ့အချိန်မှာပဲတင်ထက်နေတဲ့အတန်တွေကကြဲကြဲလောင်လောင်ဖြစ်သွားရာတစ်ဆက်သေးကြက်တွေအော်တန်မြောက်တွေအော်တန်မှာပေါ်ထွက်သွားလို့တယ်။တနက်နေ့ပြတဲ့အတွက်ဈေးစံထိမှန်တော်လေလဲကြမတော်တဲ့ဖောက်ကောင်တွေကရှေ့ကိုတိုးဝင်လာပြီးတွေ့သမျှလူတွေကိုလိုင်းလံတက်ဖြတ်ကြလေတယ်။တချို့လက်ထ
ตัวเองก็ยังจะเลยแต่ถ้าพ่อกันเนี่ยตัวเองจะตัวว่าเดี๋ยวจะมาเปลี่ยนสูนี่เลยตัวสักแค่มาเปลี่ยนสูนี่เลย ชาวบ้านในพวกเขาเนี่ยมาชาวต่างชาติมาเข้าไปเนี่ยตัวสักแค่มาเปลี่ยนสูนี่เลยเจ้าบริวารตัวใหญ่แล้วเขาโน้มมาตั้งแต่ตัวปลาลายยาตั้งแต่เนี่ยจะได้ขามารู้เช่นนี้ปมมือสัวตัวนี้ดีสบายอุกังสาวในต่างชาติตัวนี้มาอัตบิลุยาตัวทับยี่จานเลยด้วยน่าจะงูเปลี่ยนไปรับมาเช่นนี้โน้บีน้ามารู้แล้วเขาโน้นี่เด็ดเจี๊ยตัวลงสโลมีเหล่านี้บีบีตัวลองทาร์เรสานในยี่คารีจีเซนเนลเนี่ยเปลี่ยนสีไปมาไม่ได้อุปการกันเลย จีเซนเนลเนี่ยเปลี่ยนสีไปก็มีเหล่านี้ด้วยปากเวทันสีไปปอดทรายเอาเอรินี่อยากตัวไอ้มาสุญญานี่ดีต่างจันทร์ดูจะชมมาเช่นนี้มาเก่าเนี่ยด้วยอยากมีอารมณ์สูบอยู่เลยเนี่ยทวีตัวจ่าลีโรรีเพราะวันนี้ตุลย์ยาตัวสาวนี่ต่างจันทร์ตุลย์ยาเก่าหนึ่งก็เพียบเต็มไปด้วยมาแต่ละสุดท้ายจารีลูรีบอกมาเยสักเคจารีต่างจันทร์ตุลย์มากันจะมาช่วยอยู่เพราะว่ามาชาติเกี่ยมาบีเปลี่ยนเลยเป็นสัญญาติสุมาพมาวาจี ยามเว้นตัวมีตาสูงมาหนีมาโน่ขอลาเอ็ดเว้ยยามปกุยยามกุยยามนี่ดีที่อาลีอยู่อันเนี่ยละมูดังอยู่อาลีมาเจ้าสีตัวเก็บไปเนาะลูนี่มีอะไรทบไปอยู่อันเนี่ยยามปกุยยามตัวลายอย่างนี้ทันใจยามเอรีอยู่อันเนี่ยมาลูนี่เอเนี่ยตัวบ้าละตัวลูวิ่งเลยตัวเป็นยาลาเร่เอรีอยู่อันเนี่ยตัวอย่างผู้บังท่าจ้าบีตัวมาเอี้ยเจ้าชีวิตสวยเนาะจะเนี่ยตัวมาอากุยไปใจยามเพื่อใจเอรีลูเล่ทายมีท่าที่ดี เอรีนี่ว่ามาสวยตั้งใจตุยทำมาอย่างไรเจตนาตุยเลยชีดีย่าเสกเกณฑ์ชาทาเป็นสาวงามตะเกียดูนี่มาโน่เหลือลุงเอลุยเรียลีเปล่าจ้าจะตุยเต็มเพื่อทารีแล้วเขาโน่ทำมาตั้งแต่ช่วงชีเรียบีจูเลลินลินเอเซลูมีอะไรหนุ่ยเลี้ยงสาวทารีตั้งใจตุยเพื่อรีมาเลยเอ้าจ้าเป็นยอดตัวไปเพื่อเดือดชาจิ๋วเตยไปรับมาลาวันจารอบีตัวด้วยปูไปรับสุรากาเอาไปเตยตารีกูทุ่ดเพี้ย นี่ว่าจะมาติดตามยาตัวสุญญาสัตว์มาจากคณะสลับย่อเสียอีริพิลล์ในเจมินเพจีเอียงอ่ะสุญญาสัตว์ดีแล้วยาวได้แค่ปีสุญญ์ยาตัวยาวได้ยาอากูนี่อากาเกวปีเอ็ดวันตั้งใจตัวเพื่อรีมาตัดตายยาจารีน่าดูแล้วเขาโน้กูจุ้ยมือยามกาเวนีอากาเกวปีจารียาตารีกูในสัตว์เพจีเอ็ดวันอากูนี่มีอารมณ์จะน่าเพจี ตั้งใจดูเรื่องมาเลยชาดูยาได้ทำมาอากูนี่กาเกวมีอะไรกันสุญญาสัตว์ดูยังวิ่งเอาได้แค่เชิงออกมาจากคณะแข่งอะไรตัวจำคณะลูกอีมันยาวไปเนี่ยปีลว่าปองอังปีโรจีนันสาสานิจารีด้วยแต่อุเนจูจะเพื่อนจะเพื่อเลยอากูนี่มาเป็นนายจารอบีสาวอุโรเพื่อมาเลยพ่อเก่าหนุ่ยไล่แล้วเชิดยาเดจังจีว่ามีมาเลยอากูนี่กาเกวมีอะไรด้วยตัวเรื่องมาเป็นเสียงสวรรค์ในคู่อังนิจารุรี อภิญญาทรัพย์เสด็จการใจเด็ดโดยมาปองอันนี้เลยพ่อเก่าหนุ่ยลายยาวได้ใครเด็ดด้วยปีนี้จารุรีนิมานุยาดาริยาโรตรีบริยาเรเนนิยเนเมมิมิโรเวซาด้วยเล่าด้วยเรื่องนี้จารีนิมานตัวการโรอคูพิเนเรเชนิโกเศรษฐีมาเจเนนิมิติยาอเมเมพิจิตรีพาลุเลสวยเนาะยาวเวนตุโรมิตาสุวะตุโรยากุพิอังสุลาจารีด้วยยาวเวนตุเนมาจากคณะตรีกุญญาเรด้วยจากพิจิตรตันิโรตโตเซมายาวเวนตุโรเนตรีเด็ดด้วยตัวมิเด นี่พาเรื่องนี้อะไรนี่มาดูยังอาโต้จ้าวีฉันดูเรื่องการเงินเอาลูกซีเซนเล่าหนิลูกนี่สิ่งมียาวจ้าทำไมไม่ตรีโรยานี่เดียดาตรีมาเปลี่ยนสกามเข้าละมาเข้าเบาฮะนี่สิอาพามาอภิมยาตีไปไหมงานรถมีตรียานี่อะเนี่ยรถนับบุญนั้นจะเล่าไม่ถูกมาละลูกนายนี่มาปอเนี่ยลิเช้าจ้าพี่พี่รอสักหน้าทุบไปแต่เด็ดตีละงานตรียานามียาเนี่ยปลุกตีมาเลยนาบี งานนี้อุตริยาลุลากีบาลุพิวามาลาแต่เกตริยาไอ้ลามาเนี่ยต่างหูพูละเซมิสุบาเนี่ยมีเอาไว้ตัวเองงาซาบาเนลาเซจเนสุยงาอันนี้ลามาปูฮะพี่นายเมสุยโนตัตตาลังบุญยามเนเนี่ยนามาเวนิจนา
ยาซาลีจะเช็ดตาทบีรอบามาเตรียมเบียร์รอไปยาเวนตูนิง่ายเช็คกูเล็กแค่ปีไหนมาล่ะนิยังเอาตะเกียบเช็ดตาเขาเหรอตะเกียบเช็ดรอบเบียร์รอปูฮะมันจะเป็นยังไงที่จะกำมีอุปยามาล่ะนิง่ายเนี่ยตะบูราอูคุ้มที่มันตีเดียวไหนเบ็ดที่บ้ามาเลยเนี่ยเบียร์บ้างอ่ะตีอามาปูถ้ารอนิง่ายจะไกลหน้าเวงาคุ้มใส่เทียมันจะเป็นเนี่ยด้วยกันยาลูราอูกลัวเอซีซีจะกำเล็กแค่เบียร์นี่เมลูนิยังเทนิลูล่ะ เนี่ยสิอาทิตย์ก้าจ้าร่างเอาไว้ตาไหลตามยาวไว้ตัวเองคุ้มมาเป็นงาเสียอารมณ์ทับยี่งาลุนี่เอาเลือดทับหัวปลุกสิ่งยามเลยเช่นนี้อีจันตัวเรามาเนี่ยตัวจ้าสิเซมโปงาเราใส่ใจเอาลูกเนี่ยเลือดทับใจก้าวไม่รู้ทนาเวตัวจ้ามาหอบเอาไม่ใช่เนี่ยเช่นนี้อยู่เส้นชาลานี่มางาตะเบียนเดชะชาลัยดีอันนี้คำยาวไว้ตัวเดชะจีบีรับโยเร่ถ้ารู้ส่วนเลยเนี่ยตัวเวลี งาโรนิ่วชนิมาโรนิสิจันทมิยาโรเล็กแห่งปีบ้าเมย์ไอ้ลูกพี่ลายยานิมางาตัวมาเยกูเลโก้ช่วยปุ๋ยทลายลีโรรีมีเอาเพื่อเป็นเนี่ยเชื่อเวเนมาอุกาวัฒนาเจน้าเทียเนี่ยจารีคามาโรเทรนโซดคือกูจารีแต่ชายวานิเซกูปีพยานาเรอุวังกามาตั้งใจตัวเนี่ยตัวพี่โรพันตัวเรสุเรตเรเมพี่เจไอ้เนี่ยมาช่วยพี่ลายยานตาเดียวกาลายอยากพี่ลายด้วยที่จะเจนพี่เจ เอริเทรนโกจาริกาชาลูจิอุโมทกาชาตุยาดาริโอคอบิโรพิโอเรมารุยวาเซซิอาโรตังจันตุเอพังคอตัวบิโลเทรนจาริเดคาวาเบกวาตังจันตุยาพ่อเก่าเนี่ยบุตรเล็กเตเลสูบิโรเล่นี่เดเซซิอาสุนันิจาราเซียโยพามิตัวเมสุตัมมาเบปลุกจามเลทัตเตเซียโยเปโอคอตัวอะไรทว่าชามยาเปโกตัดตัวจาริลูพิโอเรทัลูโซโนตุโรนากุไลตัวมาเบ อัตมาตีเดียวสวยน้อยเอาแก่มาเวอุบันกางสีมาวัสดุเก็บไปตะคุชิเดียวเทรนจามีเดแม่เนสวยน้อยชัดเจนตลอดยามเป็นเทมูนิมานูดรากาโรเอริสกาจายาตีมาเมียวเลนจัดคือเกตุพิลาซีเดไอ้นามารอนิมางามีอุซามบีซีเซนิโกพิโลปีนาทีทวายเป็นเซนีเซซี่อาจีอุบันกางูพันสีตัวเรพวยมาซอบ้าอุกางซานิตั้งจันตุเลจ่าพวยเป็นพี่เด สบายอุตมะใจแสนใจเนี่ยแต่ช้าเสียเราตัดจันโอเร่และจะพูดตามพี่เจแล้วก็รู้ว่าพ่อเวนี่ยตัวเองก็ไล่หลังตัวพี่นี่ยตัวจ้าตัวนี้อะไรมาสักแค่จะไม่ได้เว้นจากเวนี่เลยเวนี่เล่นเลยตัวหลานนี่จะเจ็บพี่เจยังเอาลูกมิวจี้อะไรทุกเชยเจนเดมตัวเวนอะไรด้วยซานี่ขาเลยมีอารมณ์ไปอาจารย์มีเจ้าเนี่ยด้วยมาตัวหลานเลิกกันนี่จะเลยเรียนนี่ซานี่ยิ่งขาดีอารมณ์อยู่ไปรอซาตัวใจอะไรพ่อว่ามิวก็ยังรีดี ทีนี้เราชาวเนมาเล่เล่ตัวหลานนี่เนมาเสกุยามาเจริญเลยอุบังกางเนตุยจารีเมียนเซซี่เนมาเซซี่อามันตีเด็กค่ะอุบังกางเอาตัวเรกูพังคอตัวลีเลยอุบังกางเอาโรเซลเลอจิโกเลยกุนตมยมยวายเนตไลตัวเลยพ่อยขมยาเซซี่อาเดียมเฮาลาเฮาปารีโยกาพี่เสกุปีเลยทับพี่ตีวิตาลูริโอพ่อตัวเป็นนี่ละขมยาเล่ชั่มเฮาลางาเซเวกูเดตามากว่า พ่อมุ้ยได้เปล่าขมยาไม่เล่นเนี่ยทับยาประตูเลือกปีนี่อะไรงาไม่ได้เปล่ากว่าขมยาแม่น้าพี่ยังเปล่ามาพี่ยังเนาะดีนี่ยามาเนี่ยตับยังไม่เมนูตั้งเลยตียามาว่าเวงาเรื่องไม่ได้ทับว่าเจ้าดูสงสารจีบีบีทามิวเรียเซซี่อะไรมาเวลูกปีนี่น่าเร่น้าปีดีว่ามาเลยเซซี่อะไรยังไม่เชื่อขมยาเล่าชอบเห็นเขาละมาเขาอยากเปล่ากว่าสบายว่าเซมิชิโร่เรื่อย ตอนนั้นเด็กเนี่ยยังว่ากูสั่งทลายดีเช่นเด็กเนี่ยนักกูเลี้ยงจ้าตัวเองขณะจารอบเดียนทลายดีกูว่าเนี่ยมันเปียกผู้มันเปียกมาละงามติวที่จะขารอุกางูตอนนั้นเด็กเนี่ยสั่งทลายดีเช่นเด็กเนี่ยมือตัวเองตัวจ้าตัวเนี่ยเปียกทำลายไม่เสียที่พูดอย่างปีเด็กเนี่ยตอนนั้นเด็กเนี่ยสั่งนารามะก้ามกูเอวห้องเขาที่อ่างเส้นจีอาโปอภัย ขมยามาปีเสียชิดละกางขาบยาเรด้วยตอนนั้นเนี่ยเชมปิโรมาพิวไลลีโรรีจีซันมาทัวร์เพนเน่แต่เช้าเช้าสุดต่อตอนนั้นทันทีเสียดีฟูยาตะเกียบปีนี้รับยาสบายว่ามาเจอหน้าเดด้วยตอนนั้นกูจะช้าเนี่ยไปเล็บมังพิวไลดีจีซันทัวร์ตอนนั้นสุญญ์ตัวเร่ไอโรมาสบายว่ายังใจตัวลีดีพ่อยขมยาสีมาปีเสียชิดเดมเขาละเสียงปีบ้าขมยาตะกูช้าหน้าปีเม เมนูเงาตลุมยาวกว่าฮะบ้าจ้ามยาอามาเลยปีเดียวมีเนตไต่แต่งตีเดชินเนตแต่งตีเดปีมลามาปีวนา
ตั้งแต่ตบปากว่างาเราไปมาไม่เข้าผู้แต่เราเข้ามาได้ผู้ตัวเยอะปากว่าเฮ้ตัวเจ้าดูเปียกช่างสักกูคนละกันเจ้าชาวเน็ตมันนี่มวยยาวจานเนี่ยสาวๆตั้งแต่ตั้งใจด้วยเอรีนี่อากูยาวเนี่ยนี่เนี่ยนิมานัวแต่เป็นเนี่ยกูมาเนี่ยอยู่ไปยาเนี่ยพิเคจ่ายดีเสียงเนี่ยทุเลาเรื่อยเสียงลมยาวแรงอ่ะเสียงมาตอนนี้เนี่ยสาวๆบ้าเว่ตั้งใจดูเรื่องที่มันเนี่ยแล้วก็นัวเลยตัวอยู่ตัวเนี่ยตั้งแต่ตัวเนี่ยเปลี่ยน
Jason Ago Bio Daikai Nizare Dongzan Durima, Shadari Awan Kayatagato Pianidi. A young at the road than Zaino, Momazi Winetti, the go targeted Soba Upema, Akuro, the Rone Sakere to Relatanime, at that Toyarome attaining Yoko Yala Tabi. Now, Dot, the Cassia, Jason Am Shirobi. Now, Somaro, Niama Tobi Zarore, Dodole Melotarobi, Shadu Yadari Lama Lotadole, Poeni to Relagaro Melotarobi. သူတို့သွားမဲ့နေရာတိုင်းဖောက်ကောင်ကြီးရောင်းနေတယ်ဘူးဒီတစ်ခါတော့ကျုပ်တို့မလွတ်နိုင်တော့ထင်ပါရဲ့တမချိုင်ကကြောက်ကြောက်ရွံ့ရွံ့ပြောလိုက်ရခက်ထန်ကြံတန်းလာတဲ့စောပါဦးဒီတစ်ခါမှာတော့အားနေလာတဲ့လေတံမျိုးနဲ့ပြန်ပြောနိုင်တော့တယ်ငါတို့နိုင်တော့ကသူတို့တက်ခဲ့တာပဲလေသူတို့နိုင်တော့လေငါတို့အသက်ခံကြောင်းသာရှိတော့ပေါ့ကွာစောပါဦးပြောတဲ့အတိုင်းပဲရွာသားတွေလက်မှကြောက်ကြောက်လန့်လန့်န
ဒီမှာနော်မိသားစုလေးမြောင်ဝင်းသူနဲ့အိမ်အောင်ပြုပြီးတဲ့နောက်မှာဘုဂလင်းမျိုးနဲ့နေရွာတရာတို့ပြောင်းရွှေ့နေကြကြပြီးဒီနောက်ပိုင်းမှာလေးအရိဒေတာကိုတောင်ချတူအဖွဲတို့လာရောက်စခန်းချကြတော့လေကြကြမခံမင်းနဲ့ဖောက်ကောင်နေလာရောက်နောက်ဆက်တဲ့အတွက်ထွက်ပြေးချရလီတော့လေမိမနော်မိသားစုလေးမြောင်ဝင်းသူနဲ့အိမ်အောင်ပြုပြီးတဲ့နောက်မှာဘုဂလင်းမျိုးနဲ့နေရွာတရာတို့ပြောင်းရွှေ့နေကြကြပြီးဒီ တော်တော်လေးနောက်ပိုင်းကာလရရတဲ့အခါငါပစုံရှာဖွေရတဲ့သူတဝါခုတ်တဲ့သူတွေထော်ပိုင်ချောင်းတွင်တို့ဝင်ရောက်လောက်ကြရညာချင်ရောက်ပြီးဆိုရင်တော့မိအောင်တထင်နေတဲ့လူတန်သူတန်တွေနဲ့စုညံနေတဲ့ရွာကြီးရွာငယ်တချို့ကိုတွေ့မြင်ခဲ့ကြရတယ်။အဲ့ဒီကြိတ်ရွာကြီးမှာဆိုရင်ဥပန်ကဖုတ်သွင်းပေးခဲ့တဲ့ရွာသားတွေကအင်းရောက်ထူထောင်ပြီးရွာတယ်ပြီးတော့နေကြသလားဆိုတာတော့ဘယ်သူမှအတတ်မပြောနိုင်တော့
ဒီနေ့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